ฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดา เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐินและวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จู๋ตนจู๋องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย เวลาบ่ายมาเนาะ บ่าย 3 โมงก็มาฟังรายการสารธรรมยามบ่าย ซึ่งก็ฮับผิดชอบดำเนินรายการโดยตนตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ก็มาปบมาปะกั๋นเช่นเคย ทุกบ่ายวันจันทร์แล้วก็วันอังคาร อาจารย์พระครูอภิวัฒนวิกรมประธาน หรือว่า ผอ.คืนสีขาว มอบหมายถวายเวลาตุ๊ลุงมา 2 วันเนาะ วันจันทร์วันอังคาร ตุ๊ลุงก็สรรหาค้นหาทำก๋านบ้านเนาะ เป๋นนักค้นคว้า เอานำธรรมกำสอนมรดกธรรมพ่องมาเตสน์หื้อศรัทธาเปิ้นได้ฟังกั๋น คนเฒ่าคนแก่บ่ได้ไปวัดไปวา ก็ฟังไปทุกอิริยาบถสี่ นั่งฟังก็ได้ นอนฟังก็ได้ ยืนไปเตียวไปเตียวมา ทำก๋านบ้านบ่าลอบตอบแต๊บไปนะ นั่งนอนยืนเดินเนาะ ฟังกั๋นไปต๋ามอัธยาศัยต๋ามสบายนะลุงเนาะ ก็มาฟังกั๋นไป ตุ๊ลุงก็ได้เอาธรรมมาพ่อง ธรรมสาธโวพ่อง ณ โอกาสบัดนี้พ่อง แล้วก็นิทานสาดกพ่องเอ๊ะกะนะ ข้าวฮ่ำกำคือมาเล่าสู่จู้กั๋นฟังเสมือนญาติพี่น้องเดียวกั๋น แล้วก็บ่าเดี่ยวนี้แดดแล้ว ศรัทธา ฝนเท่าใดยั้งแหกำไงเนาะ โอ้ ขอเปิ้นยั้งแหกำ หันฟ้าเขียวแล้วนี่ หันฟ้าเขียวแล้ว มันก็นั้นสมัยเป๋นละอ่อนเนาะ ปี้อาน้อยนะ ก็เรียกว่าเปิ้นจะมาฉายหนังกาเนี่ย มันมืดมา การหันฟ้าเขียวก็จะดี เอากั๋วฝนตกอะ แล้วเตยผ่อหนังกลางแปลงเนี่ย ฝนหน่อยหมด แม่นว่า โอ้ย ใจ๋จะขาดแต๊ๆ เด้อ ยังเกินเอ้ยเนาะ ได้หันหนัง สมัยละอ่อน เอา ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุกั๋นเน้อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ต่อโสตประสาทหูเฮาได้ฟังกั๋นเนาะ ตี้เปิ้นฮับสัญญาณรายการภาค 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน้อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไปนะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางนะ ตั้งอยู่ตี้วัดพระบาทอุดมน้ำบ่อสาวา FM 100.25 เมกะเฮิรตซ์เน้อ พี่น้องเมืองฝาง แม่อาย ไชยปราการ ตังปู๊นเปิ้นก็ฟังกั๋นหลายอยู่เน้อ ศรัทธาก็ฟังกั๋นไป ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน้อ FM 104.50 เมกะเฮิรตซ์ องคาลงในเมืองก็ฟังกั๋นไป น้องเบลเปิ้นถึงรายงานกั๋น เพลงออกเปิ้นรายงานแล้ว น้องเบลนะ ตุ๊ลุงออกแล้วเน้อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน้อ FM 106.25 เมกะเฮิรตซ์นะ ตังแม่แจ่มก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง นี่ ศรัทธาญาติโยม ตี้เปิ้นได้เกาะเกี่ยวก้องสัญญาณนี้ไปหื้อศรัทธาได้ฟังกั๋นนะ ฟังกั๋นหลายก้อหลายต๋น ถ้าว่าวันจันทร์วันอังคารก็ตุ๊ลุง วันปุธนั้นก็เมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ เปิ้นสนทนาธรรมกับท่านพระครูสุเมธธรรมเสวี ซึ่งก็เปิ้นร่วมรายการตวยกั๋นนะ แต่ว่าวันพฤหัสบดีก็ท่านพระมหาสมชาติ ชาตปัญโญนะ สำนักสงฆ์สุนทรมุนีเนี่ยนะ วันศุกร์ก็อาจารย์พระครูอภิวัฒนวิกรมเนี่ย มันจะมีอยู่ 5 วันนะเนาะ จันทร์ อังคาร พุธ พฤหัส ศุกร์ วันเสาร์วันอาทิตย์มีนะ ภาคตอนบ่าย ก็เป๋นรายการอื่นต่อไปเนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้ก็ท่ามกลาง แต่เจ๊านี้ตุ๊ลุงก็ไปจ่ายค่าอินเทอร์เน็ตเปอร์เซ็นต์ป่าตองปู้นนะ น้ำนองขนาดเนาะศรัทธา ก๋ายไปตี้อันโข โขอันเนี่ย ตี้อันน้ำขานน่ะนะ หัวโขแม่ขาน โอ้ น้ำลุ่นมันไปก้อมลำไยมาลงเนาะ โธ่ น้ำหนักขนาด น้ำเนาะ น้ำท่วมน้ำนอง เป๋นตี้อินดู ปาล์มลำไยตังสองฝั่ง อันปิ้งกั๋นน้ำ โอ้ น้ำแต๊น้ำว่า ฝนปี๋นี้ดีแต๊ มันตกดีนะ เดี๋ยวนี้ได้ยั้งนะ ขอมันยั้งกำเต๊อะ อินดูเปิ้นตี้น้ำท่วมเนาะ น้ำท่วมน้ำนองก็อันตราย ศรัทธาญาติโยมตังหลาย เอาละเนาะ ศรัทธาญาติโยมตังหลาย เมื่อว่าเฮามาปะกั๋นแล้ว ตุ๊ลุงก็จะเอาอันนี้มาไหว้ก่อนเนาะ เอาอันนี้มาไหว้ก่อน ศรัทธาญาติโยมตังหลาย เอาข้อคิดธรรมะสักเล็กสักน้อยนะ ข้อคิดตี้เปิ้นส่งมาในเมตตาบารมีธรรม อาจารย์พระครูพุทธิธรรมสุนทร หรือว่าเมตตาธรรมหลวงพ่อรองเจ้าคณะอำเภอลี้ วัดแม่ตื่น โอ้ ข้อคิดเปิ้นดีแต๊ๆ ศรัทธา ข้อคิดในธรรม เปิ้นก็บอกว่า ทุกสิ่งทุกอย่างก็มีความสุข ความสุขนี่หาได้ตี้ไหน ความสุขบ่ได้ว่าอยู่ตี้ไหน แต่ว่าอยู่ตรงนี้แหละนะ และเดี๋ยวนี้เนี่ย หลวงพ่อละหลวง เดี๋ยวนี้ไม่รู้มีความสุขอ่ะ เพียงแต่เฮาเปลี่ยนมุมมอง วางใจ๋หื้อถูก เฮาก็จะปะกับความสุขได้เสมอ ความสุขบ่ได้เกิดจากทรัพย์สมบัติเนอะ เกียรติยศและก็อำนาจบารมีหยัง แต่อยู่ตี้ว่าใจ๋ ว่าเฮามีสติฮู้ทันอารมณ์ของตน และมีปัญญาฮู้เท่าทันธรรมดาโลกหรือไม่ หากเฮามองเป๋น บ่เพียงแต่จะปะความสุขรอบตั๋วเท่านั้น ยังสามารถสัมผัสความสุขตี้มีอยู่กับตั๋วเฮาอีกโตยเนี่ย เมื่อใดก็ต๋ามตี้ว่าเฮาตระหนักว่าเฮาสุข ความสุขน่ะ มันติดต๋ามเฮาไปตลอดนะ บ่ว่าจะอยู่ตี้ไหน อยู่ในสถานการณ์ใด มีอะหยังมากระทบ เฮาก็สามารถปะความสุขได้ นี่ จบ ศรัทธาญาติโยมนะ อันนี้อู้เถิงเรื่องความสุขนะ ต่อไปจะอู้เรื่องบุญแหมกำนึ่ง บุญนี่คือหยัง เนี่ย เปิ้นว่า ก๋านจะทำบุญ จะได้บุญมากหรือจะได้น้อย ก็จะอยู่ตี้เจตนาของเฮา เจตนาของเฮาบริสุทธิ์หรือไม่ เจตนาหัง ภิกขเว เนี่ยก็วัตตามิอะเนาะ จะบริสุทธิ์หรือสะอาดนะ เจตนาของเฮานี่นะ ถ้าเฮาได้หื้อแก่คนยากจน มุ่งเปื้อความสงเคราะห์ หื้อผู้ตี้ทรงศีลทรงธรรม มุ่งเปื้อความบูชา เมื่อความปู๋จา หรือว่าหื้อแก่พระสงฆ์ มุ่งเปื้อจะหื้อผู้ตี้เปิ้น ผู้ตี้ทำกิจเปื้อพระศาสนา นี่ เจตนาของเฮาบริสุทธิ์ เมื่อว่าเฮาทำบุญลงไปแล้ว แม้ว่าพระเปิ้นจะฉันหรือไม่ หรือว่าบ่ฉันก็ต๋าม เฮาก็ได้บุญละนะ ขณะตี้เฮาตานปุดมือเฮาไป โป้นมือเฮาไปก็ได้บุญแล้ว ศรัทธานะ บุญนั้นก็ได้เต็มตี้แล้ว นี่ อันนั้นก็ศรัทธาญาติโยมทำบุญแก่คนยากไร้เข็ญใจ๋ ยาจก วรรณาภิโภค คุณขอ แม้แต่ว่าทำบุญให้กับสัตว์เดรัจฉาน ก็เดี๋ยวจะเล่าหื้อฟังเนาะ มีพระภิกษุตนนึ่ง เปิ้นตานนะ เปิ้นตานให้แก่สัตว์เดรัจฉาน หมาแม่ดอง สุมาเด้อ จะเป๋นจะได้หลงในลองฟังเด้อ จะเล่านิทานกล่อมหื้อฟังนะ นิทานเรื่องสัตว์เดรัจฉาน ตี้เปิ้นเลี้ยงลูกน้อย มีตุ๊เจ้าตนนึ่ง คืนอินดูว่าหลง อินดูละจะหื้อ ลองฟังผ่อเน้อ มีความสำคัญอย่างใด นิทานเรื่องอัน พระภิกษุ หนุ่มผู้ให้ทานแก่สุนัขะ ลองฟังก่อนเนาะ นิทานเรื่องนี้ก็ให้ชื่อเรื่องว่า บุรุษหนุ่มบวชแล้วให้ทาน นี่ คุณหนุ่มเนี่ย เปิ้นบวชแล้วเปิ้นหื้อตานนะ เปิ้นจะหื้อ ลองฟังก่อนเด้อ อตีเต กิละ ดังได้ยินมาในอดีตกาลเด้อ ครั้งศาสนาของพระพุทธเจ้ากัสสปะ เอโก หะละปริโส ยังมีบุรุษผู้หนึ่งนะ มีป้อจายหนุ่มคนหนึ่งนะ เปิ้นนี่ เปิ้นหน่ายสงสารก็มาบวชในร่มผ้ากาสาวพัสตร์ในพระศาสนา ปิตามารดาคือป้อแม่เนี่ย หลังจากว่าได้หันทรายผ้าเหลืองของลูกปิ๋นตุนปิ๋นอุ้งแล้วก็มีความเลื่อมใสไหว้ลูกไหว้เต้านะ แล้วก็นิมนต์มาฉันจังหันทุกบ้านตึงวันตึงวันน่ะ มากิ๋นข้าวเนาะ มาฉันข้าวบ้านตึงวัน ฉันจังหันนะ วันหนึ่งเนอะ มาฉันข้าวตี้บ้านตึงวันตึงวัน ปิ๋นนิตกาล มีปิ๋นอยู่ตึงวันน่ะนะ มีอยู่หั้นวันหนึ่งหลวง มีอยู่หั้นวันหนึ่งนะ ภิกษุหนุ่มเนี่ยนะ ลูกตุ๊ของเปิ้นเนี่ยนะ ฉันจังหันแล้วก็ปิ๊กไปสู่วิหาร ไปวัดไปวากั๋นเนาะ ก็ได้ไปหันสุนัขะนะ สุนัขะก็คือหมานะ หมานี่มันปิ๋น มันสุนัขะกับมันสมณะนี่มันใก้กั๋นเนาะ ตุ๊เจ้าไปกุมข้าว หมามันเห่าคบกั๋นน่ะ ตุ๊ลุงหนานก็มาโอดเก่งบ้าเลยนะ เอาค้อนหวดหัวสมณะกำเหรอ มาขวนคุยตุ๊เจ้า เอาไปมาตุ๊เจ้าโดนมันบุบหัว สุนัขะนี่คือหมาน่ะ สมณะก็คือตุ๊เจ้าผู้สงบ เปิ้นก็มาบิณฑบาตเนอะ ตุ๊เจ้าหนุ่มนี่นะ ไปบิณฑบาต เปิ้นไปฉันข้าวจังหันตี้บ้าน แล้วก็ปิ๊กไปสู่วิหารนะ ไปปะสุนัขะตัวหนึ่ง หมาแม่ขาบนะ แล้วขึ้นตาบอดด้วยข้างนึงวะ หมาตัวนี้ก็ แล้วพร้อมกับว่ามีลูกมาตวยสองสามตัวก่อน ปุดโต หางงอก็งองแงง มีร่างกายผ่ายผอมเด้อ มันได้กินอาหาร อดอาหาร ขาดสารอาหารเนาะ หมาแม่ขาบ หมาแบดอง ครั้นสิ้นกำลังเนาะ มันมีกำลัง หมดกำลัง หมดแฮงอะ ปาลูกไปนอน ปาลูกเซซัง เข้าไปอาศัยอยู่ตี้ใก้ฮิมมาคาน่ะ ไปนอนอยู่ฮิมหุนตางอะวะ หมาแม่ลูกอ่อนนี่นะ ครั้นตุ๊หนุ่มนะ พระภิกษุหนุ่มนี่เดินตางมาปะใส่ก็ มันก็เงยแหงนผ่อหน้าวะนะ ไปหื้อพอง เนี่ยเนาะ จะไปตักไปถามเนาะ ไอ้จอกอ เงยหน้าผ่อวะ เมินต๋าผ่อเล็งหันดู หมาแม่ขาบอะนะ ตุ๊เจ้าหนุ่มนั้นแหละ ภิกษุหนุ่มนั้นก็แลหันว่าสุนัขะนี่มันขาดอาหารนู่นนี่ จึงเอานิ้วนะ สุมาเน่อ ลงเน่อ ฟังเน่อ เปิ้นจก สุมาเน่อ จกคอหัก อู้ง่ายๆ เนาะ ล่วงเข้าไปตี้ปาก แล้วก็สำลอกอาหารออกมา หื้อสุนัขะหมู่นั้นได้รับประทาน ได้กินอาหารนะ สุนัขตังหลายก็ได้กินอาหารอยู่อี้ตึงวันตึงวัน ก็มีกำลังมาวะ แม่มันก็มีกำลัง ลูกมันก็มีกำลัง ได้สำเร็จสมปรารถนา ต่อจากนั้นภิกษุนั้นก็ ตุ๊เจ้าหนุ่มนั้นก็ครั้นว่าถึงทำกิริยา ทำการกิริยาตายไปเนี่ย เปิ้นมรณภาพไปแล้วนะ ก็ได้ไปบังเกิดในสวรรค์ชั้นตาวติงสาดาวดึงส์ปู้นนะ อยู่อันวิมานทองอันโสภา มีบริวารนางนาสนมตังหลาย นางฟ้าตังหลาย ปิ๋นปัน ปิ๋นบริวารวะ ดู มีบริวารปิ๋นปันนะ ขนาดเอาตานหื้อหมานะตุ๊เนาะ ก็เอาตานหื้อตุ๊ต้องมองได้หลวง กึ๊ดเนาะ ขนาดเอาตานหื้อหมานะ หลวงลองกึ๊ดบ่กะ กะตุ๊ลุงนึงกันนึ่งข้าวแล้วก็ตั้งทานนะ ทะโลเสน ตั้งข้าว ต้มข้าวหื้อน้องหมาเขานี่ แล้วก็พระภิกษุหนุ่มตายไปแล้วก็มีนางฟ้าบริวารปิ๋นปันนะ เสวยสุขอยู่ในวิมาน การสิ้นอายุเนี่ย สวรรค์นี่มีการสิ้นอายุเหมือนกันนะ หมดบุญจากสวรรค์ ครั้นหมดบุญจากสวรรค์ก็จุติลงมาเกิดในปิ๋นมนุษย์ ปิ๋นคนแถมกำนึ่งนะ ตุ๊เจ้าหนุ่มนั่นนะ โอ้ ก็เข้ามาบรรพชาปิ๋นตุ๊เจ้าแถม ในพระศาสนาแถม ชนตังหลายก็มีความศรัทธาเลื่อมใสถวายอาหารแก่ภิกษุ วันละ 5 บาท 5 บาท หลวง บ่ใจ้ 5 บาทสตางค์นะ 5 บาทตี้เปิ้นอุ้มไปกุมข้าวนะกะ 5 บาทกุ้มข้าว ด้วยอำนาจผลตานตี้หื้อแก่สุนัขตังหลาย ดู ผ่อกึ๊ดผ่อกาหลวงเอ๋ย ขนาดตานหื้อสัตว์ติรัจฉานน่ะ กั๋นตานหื้อตุ๊ตะมอกใด กึ๊ดผ่อเต๊อะ ดังบรรยายมาจานี้น่ะ บุคคลใดเน่อ ศรัทธาเน่อ บุคคลใดตี้หื้อตานแก่สัตว์ติรัจฉาน แก่สุนัข กาหมา กาแมว กาหมดอะนะ สัตว์ติรัจฉานไปเถิงงัวควายปู้นนะ ย่อมมีอานิสงส์หื้อผล 500 จาติว่าดู คือมีอายุยืนยาวนึ่ง มีผิวพรรณวรรณะสัณฐานงดงามนึ่ง มีความสุขความสบายนึ่งดู หื้อมีก๋ำลังวังชากล้าหาญนึ่งดู โอ้ อานิสงส์ แล้วก็หื้อมีปัญญาความฉลาดนึ่งดู ตึงห้าอย่างนี่นะ เป๋นอานิสงส์แห่งก๋านตาน หื้อสิ่งละร้อยละร้อยจาติว่าดู เป๋นก๋ำหนดนะ แล้วก็เปิ้นยังว่า บุคคลใดหื้อตานแก่มนุษย์ตี้เปิ้นบ่มีศีลบ่มีธรรมนะ อานิสงส์ก็คืออายุยืนนึ่ง มีวรรณะนึ่ง มีพละ มีสุขะ มีปัญญาเนี่ย แล้วบุคคลใดตี้หื้อตานแก่มนุษย์ตี้เปิ้นมีศีล มีศีลธรรมประจ๋ำใจ๋ อานิสงส์ซ้ำแสนจาติกะดู เจ้าหมื่นจาติ อันนี้แสนจาติอะดู คืออายุก็มีนึ่ง มีอายุ วรรณะ สุขะ พละ และมีปัญญาตวย ตึงห้าอย่างนี้ บุคคลใดหื้อตานโดยก๋านปู๋จา คือปิตามารดา ป้อแม่ปู่ย่าตายายน่ะ และก็อุปัชฌาย์อาจ๋ารย์ตังหลาย มีคุณหาขนานับบ่ได้ มีคุณแก่ตนมาก่อนนี่นะ โอ้ หรือว่าหื้อแก่สมณะพราหมณ์ก็ดี ผู้ระงับปล่อยลอยบาปก็ได้ นี่ ก็หื้อแก่ผู้มีศีลอันงดงาม คือพระภิกษุสามเณร และก็ผู้ตั้งอยู่ในมรรคผล และก็ญาณสมบัติก็ดี เหล่านี้ได้จื้อว่าหื้อตานก๋านปู๋จาเน่อ แล้วก็ถามว่าตานนั้นหื้อโดยปู๋จามีผลมาก มีผลนักก็จะนับประมาณบ่ได้นะ ขนานับคือนับประมาณบ่ได้ ถามว่าหยังเป๋นตั๋วตาน ก็แก้ว่าวัตถุสิ่งของเนี่ยกะนะ เป๋นตั๋วตานน่ะ เฮาจะตานหยังพ่องก็ตานว่า ตานข้าวของเงินคำ พ่องก็ตานข้าวน้ำโภชนาหาร ต๋ามเจตนาตี้กึ๊ดหื้อ แล้วก็กึ๊ดเสียสละเป๋นตั๋วเหตุนะ ถามว่าหื้อตานจะมีผลกี่อย่างเนี่ย แก้ว่าตานนั้นมีผลสองอย่าง คือหื้อผลในจาตินี้ แล้วก็หื้อผลในจาตินี้อย่างนึ่ง แล้วก็หื้อผลในจาติหน้าอย่างนึ่งเน่อ นะ แล้วก็นิทานเรื่องนี้ก็จบลงไปลง เฮาเวยไปกะ นิทานเรื่องเอาข้าวหื้อหมาเนาะ เอาหื้อหมาแม่ขาบ ขนาดข้าวในต๊องแล้วนะเนาะ สำรอกเอามาหื้อหมาแม่ด้อง หื้อลูกมันกิ๋น จ๋นเจริญใหญ่ จ๋นมีพละก๋ำลังมาก็ไปเสาะว่าหากิ๋นต่อไป อันนี้ก็จบลงไป ศรัทธา ก็เกยเล่าแล้วเนาะ ศรัทธาก็ได้ฟังกั๋นไปละนะ ก๋านเอาข้าวหื้อสัตว์ติรัจฉาน ธรรมเตก็เปิ้นเขียนวาดในวิหารก็มีนะ เอาข้าวหื้อนกหื้อกา ต๋ายแล้วเป๋นจาใดเอนะ บางวัดบางวาเปิ้นเขียนดู เอาข้าวใส่บาตร แต่ไปจุติไปเกิดตี้ไหน นี่ จะมีเป๋นอย่างเป๋นอย่างไว้ ศรัทธานั้นก็ทำไปเต๊อะเนาะ ทำนักทำหน้อย ทำหลายทำนักก็อยู่ตี้เจตนาของเฮาทำกำนึ่งนะ เจตนาหัง ภิกขเว วัตตามิ อันนี้มาว่ากำก่อนศรัทธา 10 ข้อนะ 10 อย่างนี่ หื้อ 10 อย่างก็บ่ต้องใจ๊เงิน เกยว่าแล้วศรัทธา เอามาปัดฝุ่นแถมกำนึ่ง หื้ออะหยัง 10 อย่างตี้บ่ต้องใจ๊เงินใจ๊ทอง 10 อย่างก็คือ นึ่ง หื้อรอยยิ้ม ยิ้มแย้มแจ่มใส ตุ๊ลุงว่าเจ้าว่า ลุกมาเมื่อเจ๊ายิ้มแย้มแจ่มใสนี่กะ ถ้าเฮาหื้อรอยยิ้มนี่นะ ความตึงเครียดในขณะนั้น มันจะหายไปหมด ถ้าเฮาตึงเครียด แป๋งหน้าโจ้ไว้นะ แป๋งหน้ายุดไว้เนี่ย ใผก็บ่กล้าสบหน้าสบต๋าเฮา บ่กล้าผ่อหน้าเฮา ถ้าเฮาว่ามีวาจา มีรอยยิ้ม อยู่ในใบหน้าเฮา ก็ตังสถานตี้นั้นก็จะผ่อนคลายเนาะ ศรัทธาเนาะ ยิ้มเนาะลุงเนาะ ยิ้มแย้มแจ่มใส เขาตึงเขียนว่าหรอ วันนี้คุณยิ้มแล้วหรือยังเนี่ย ตุ๊ลุงก็หันว่ายิ้มบ่งามก็ส่งรอยยิ้มไปอั้นเนาะ จะนั่นเนาะ เอา ข้อตี้สอง ให้ความรัก นี่ หื้อความฮักความเมตตา แม้แต่ตุ๊เจ้าเปิ้นยังฮักแป้วหมาวะ เอาข้าวเอาน้ำมาหื้อมันกินเนี่ยเนาะ ฮักแปงแฝงใฝ่โยม เปิ้นว่า อย่างเพลงเปิ้นยังว่าเนาะ ฮักกั๋นวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป๋นไป มันบ่แน่ ศรัทธาญาติโยมเนาะ ฮักแปงแฝงใฝ่กั๋นไว้ เวลาเฮามีหยังก็แบ่งปัน แบ่งปันรอยยิ้ม แบ่งปันความฮัก เปิ้นว่า มีหยังก็แปลว่า มีหั้นบทหนึ่งนะ ตี้ท่านมหาเปิ้นจังว่ากูเถอะ พระศาสนาของเฮารุ่งเรืองแน่นอนน่ะนะ ฮักใคร่ปองดอง ฮักใคร่ปองดองกั๋นนะ มีความฮักใคร่ปองดองกั๋น อ่ะ ผ่าน เอา ข้อตี้สามนะโยมเด้อ ข้อตี้สาม หื้อความเมตตา อันนี้สำคัญเนอะลุงเนอะ เมตตาความฮักใคร่ปรารถนาหื้อเขาได้เป๋นสุขเนี่ย อย่างตุ๊เจ้าเปิ้นเมตตาสุนัขะเนี่ยนะ เอาข้าวเอาน้ำมาหื้อมันกิ๋น ป๊นจากตุ๊กข์ยากไร้เข็ญใจ๋ ต้องแต๊บก็ต้องตึงมานะ มีความเมตตา เมตตานี่หลับก็เป๋นสุข ตื่นขึ้นมาก็สุขเหลือหลาย ตื่นขึ้นมาก็สบายจมจืน บ่ฝันหันร้ายหื้อตื่นตกใจ๋นะ แม้นว่าไปตี้ตังใดก็มีผู้โหมฮักใคร่ ฝูงผีปีศาจน้อยใหญ่ปิยะแปงเนี่ยเนาะ เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษและหอกดาบนั้นเล่าบ่ฆ่าหื้อต๋ายนี่ จิตใจ๋มุ่งหมายเป๋นสมาธิได้เร็วด่วน ใบหน้างามแหลบล้วนผ่องผิวใส ในธรรมนิพพานสูตรเปิ้นตึงว่าไว้เนาะ สติก็บ่หลงไหลเมื่อกระตำกาลมรณา บ่หลงต๋ายนะ ศรัทธามีเมตตาเด้อ มีเมตตาฮักใคร่ปองดอง เนี่ย รักกันเหมือนพี่ ดีกันเหมือนน้อง ปองดองกันเสมือนญาติเนี่ย อันนี้ความฮักของเจ้านะ แล้วก็ความเมตตา ต่อไปเป๋นข้อตี้สี่ ให้อภัย อันนี้นี่ โอ้ สุดยอดเด้อ เปิ้นเล่าขวัญเปิ้นน่ะ คิงฮู้กา จะมาเด้อ ไอ้นั่นมันจะเจ็บอ่ะ มันเล่ากำเนี่ยจิ้นพุดไปปิ้นตี๋นปิ้นตี๋นอย่างไร อันนี้นี่หมอเลิงเอาเล่าอย่างกับไผอะเนาะ จังมันเต๊อะเนี่ย โอ้โห มันมาจังตี้ขันอ่ะ จังมันเต๊อะนี่นะ แปลความว่าอภัย อภัยกับอภัยทานเนี่ยอันเดียวกัน อภัยทานนี่ส่ำเหลือกั๋นเนาะ อันนี้ก็คือความให้อภัยนะ แล้วก็ข้อตี้ห้า ให้หยังครับ ตี้เพื่อนเสียงตัง หื้อกำลังใจ๋นะ หื้อกำลังจิตกำลังใจ๋ ศรัทธาญาติโยมตังหลาย กำลังใจ๋นี่ดีนักแล ในเมตตาบารมีธรรม อาจารย์พระครูสุเมธธรรมเสวี เปิ้นหื้อคติว่า โอ้ย เปิ้นโทรมาก็เป๋นกำลังใจ๋เหมือนยาปากนึ่งเนี่ย แต๊ๆ เนาะ แต่ว่าอาโตเข้ามาเนี่ย ดักแซบไว้เนี่ย โอ้ ไผบ่ฟังเฮาสักคนดู เนาะ หื้อกำลังใจ๋กั๋นนะลุงเนาะ กันเปิ้นโทรมา ตุ๊ลุงก็ดีใจ๋นะ โทรมาหื้อกำลังใจ๋ เพราะว่าจะได้ฮู้ว่า โอ้ เปิ้นฟังอยู่อี้นะเนาะ ฉะนั้นก็เป๋นกำลังใจ๋ซึ่งกั๋นและกั๋น ครูบาอาจ๋ารย์เป๋นกำลังใจ๋หื้อลูกศิษย์ ลูกศิษย์ก็ได้กำลังใจ๋ศึกษาฮ่ำเฮนดี ป้อแม่ก็เหมือนกั๋นน่ะ หื้อกำลังใจ๋ลูกหลานนี่นะเนาะ หื้อกำลังใจ๋ลูกหลาน อันนี้ก็จะมีกำลังใจ๋ขึ้นมานะ ข้อตี้หกอะลุง ข้อตี้หกก็ให้คำแนะนำ นี่คือคำแนะนำ แนะนำตางดีเนาะ แนะนำในตางศีลธรรมพ่องกา แนะนำไปตางสัมมาอาชีพ ทำมาหากิ๋นพ่องกา แนะนำไปตางดีอะนะ แนะนำไปตางดี อันนี้ให้คำแนะนำ ข้อตี้เจ็ด หื้อโอกาส นี่ ศรัทธาญาติโยม หื้อโอกาสนี่ มันผิดพลาดไปแล้ว เอาหื้อโอกาสมัน แล้วหื้อโอกาสแหมครั้งเลยนะ เนี่ย มันก็หื้อโอกาสกั๋น เอาข้อตี้ 8 ไปเลย มี 10 ข้อลุง ข้อตี้ 8 นี่เปิ้นบอกว่าให้ความไว้วางใจ นี่ หื้อความไว้วางใจ๋ เวลาเปิ้นฝากหยังไว้ คันใดมันมาขอหื้อมากำเน่อนะ อย่างตุ๊ลุงชนเตก็ฮับฝากจากเปิ้นพ่อง อัน อี่แม่มาบ่ตันเนี่ยกำอะ ตุ๊ ท่านพระครูเปิ้นไปเหียก่อน ฝากซองหื้อท่านพระครูหน่อยนะ โอ้ย ตุ๊ลุงก็ฟ้าวกุลีกุจอ เอาไปหื้อเปิ้นนี่เนาะ โดยเฉพาะก็บ่ฮ้ายบ่ดีก็บ่ฮับฝากเหมือนกั๋นนะอี้นะ แบบว่ามันอยู่ไก๋กั๋น มันเยียะอยู่ฮิมกั๋น ให้ความไว้วางใจ ต่อไปข้อตี้ 9 เนาะ หื้อกำอู้ตี้ไพเราะเนี่ย อู้ม่วนจ๋าหวานเนี่ยลุงเน่อ ปิยวาจา บ่ใจ้กำจ๋งกำแจ๋ง กำนินทา เล่าหน้าจ๋าขวัญนั่นเนี่ยบ่ใจ้ เวลาว่าเฮาไปตี้หั้นตี้นี่ก็ดี เฮาก็หื้อก๋ำลังจิตก๋ำลังใจ๋ และอู้ม่วนจ๋าหวาน แต่เป๋นข้อตี้ 9 ให้คำพูดที่ไพเราะปิยวาจา ข้อสุดท้ายไปเลยลุง 10 ข้อตี้ 10 นี่แปลว่าหื้อความสำคัญ ใผก็มา ใผมานี่ก็สำคัญหมด ศรัทธาญาติโยม สำคัญตี้ว่า แต๊ก่าเนาะ เปิ้นอู้ถูกนะ มีความสำคัญเน่อ อี้นะ สำคัญในก๋านตี้ว่า มีความสำคัญตี้ว่า กำตี้ว่าเปิ้นแนะนำ นะ เปิ้นแนะนำก็สำคัญแต๊เนาะ อี้นะ ศรัทธาญาติโยมตังหลาย บุญบารมีเน่อ ในศรัทธาญาติโยม ข้อ 10 ข้อ 10 อย่างนี่นะ เปิ้นว่าให้ นึ่ง ให้รอยยิ้ม สอง ให้ความรัก สาม ให้ความเมตตา สี่ ให้อภัย ห้า ให้กำลังใจ หก ให้คำแนะนำ เจ็ด ให้โอกาส แปด ให้ความไว้วางใจ แล้วก็ เก้า ให้คำพูดที่ไพเราะ 10 ให้ความสำคัญ นี่ ทั้ง 10 อย่างนี้ เปิ้นว่ายิ่งให้ไปยิ่งได้รับกลับมา แต๊ก่าเนาะ ยิ่งให้ไปยิ่งได้รับกลับมา ยิ่งให้ยิ่งมีนะ ก่อนนั้น ตุ๊ลุงได้ไปฟังเทศน์ทุกครั้งตี้เมตตาบารมีธรรม พระเดชพระคุณท่านเจ้าคุณหลวงป้อ เปิ้นเป๋นอดีตรองเจ้าคณะจังหวัดนะ เปิ้นก็บอกว่า ยิ่งให้ยิ่งได้ ยิ่งให้ยิ่งมีนะ หื้อไปเต๊อะ อย่างเฮาผ่อแล้วครูบาอาจ๋ารย์ก่อนเนาะ ตี้อดีตตี้ผ่านมา ครูบาเจ้าศรีวิชัยเนี่ย เปิ้นจะมีเงินนะ แต่ว่าโดยบุญบารมีเปิ้นนะ เปิ้นมาตานเป๋นก๋องเป๋นก๋อง สร้างหยังก็สำเร็จหมดอะ โดยบุญบารมีของเปิ้นน่ะเนาะ แล้วเปิ้นเก็บนะ เปิ้นเก็บนะครับ ว่าได้เต้าใดก็สร้างไปติ๊กๆ อะ สร้างแล้วก็ไปสร้างตี้นั้นแหมเอ้ยกะนะ เอาความสุขแถมกำนี่ แถมบทนึ่งเฮ้ย ความสุขบ่ได้อยู่ตี้ไหน อยู่ อันเจ้าน่ะก็ได้ เป๋นไว้วางใจ๋ ความจริงมีสองบทกั๋นนะ ของเมตตาธรรม หลวงป้อรอง เจ้าคณะอำเภอลี้เนาะ ตุ๊ลุงก็ติ๊กไว้เหมือนกั๋นนะ เอาอย่างอี้ดีกว่า เอานิทานมาเล่าสักเรื่องดีกว่าเนาะ ก็เดี๋ยวก็เอานิทานยาวมาเล่า เอานิทานสั้นมาก่อน สั้นนะกะเนาะ ศรัทธาญาติโยมตังหลาย ฟังไปเต๊อะ เพราะแดดฮ้อนแล้วเน่อ เดี๋ยวนี้นะ เปิดพัดลมก่อน เปิดพัดลมให้หน่อย เปิดเมินก็บ่ได้ มันแสบต๋า เอาอันนี้มาเล่าสู่จูกั๋นฟัง นิทานก้อมชาดกนะ นิทานก้อมชาดกนี่ก็เอาพาสู่ความพินาศนี่นะ พาสู่ความพินาศอย่างใด ลองฟังผ่อนะ ศรัทธาญาติโยมตังหลาย เปิ้นก็บอกว่า โคทชาดก พาสู่ความพินาศ ณ เวฬุวันวิหารเนี่ย พระพุทธเจ้าเปิ้นหันพระภิกษุไปคบคิดกับคน สนิทกับคนตี้บ่ดี คนชั่วเป็นมิตรนี่เนาะ หันพระภิกษุรูปหนึ่งไปคบคนตี้เป๋นคนผิดมาเป๋นมิตร จึงตรัสชาดกเรื่องนี้หื้อฟังความว่า ในอดีตพระตถาคตเสวยพระชาติเป๋นพญาตะกรวด ตะกรวดนี่ก็คือสัตว์ สุมาน่ะ อย่างคล้ายๆ กับแลนน่ะนะ คล้ายๆ กับแลน อาศัยอยู่ใก้จอมปลวก แล้วก็มีบุตรเนาะ ลูกแลน ลูกตะกรวดตัวนี้ มีหั้นโตเนาะ จื้อว่าโคทะปิลิกะ นี่ โคทะปิลิกะ อันนี้เป๋นอันลูกของตะกรวดนั่นน่ะ ลูกตะกรวดโคทะปิลิกะนี่ก็คือไปคบกับกิ้งก่าว่ะ กิ้งก่าเป๋นมิตร จะก่าแน่นอนเนาะ จะก่าหัวเขียว จะก่าก็มาในนิทานมานะ กิ้งก่าได้ทอง สักวันจะมาเล่าฟัง ลืมเหมือนกันนะ ถึงแม้ว่าพญาตะกรวดเนาะ พญาตะกรวดซึ่งเป๋นพญาต่อตะกรวดตังหลาย จะเตือนว่าหื้อระวังเน่อ บุตรเอ๋ย ลูกเอ๋ย ไอ้หมอนั่นมันบ่ดีนะ มันเป๋นเด็กแว้น สุมาเน่อ มันบ่ดีนะ ไปคบคิดกับมันเน่อ แต่ว่าลูกก็บ่เจื้อว่ะ บุตรก็บ่เจื้อนะ หลายปี๋ผ่านไป จ๋นว่าบุตรตะกรวดนั่นนะ ลูกตะกรวดนั้นมันตั๋วใหญ่อะ มันใหญ่เหลือจะก่าหลายเต้านะ มันมีรูปร่างสูงใหญ่ และเวลาหลิ้นกับกิ้งก่าเนี่ย ก็ทำหื้อกิ้งก่าได้รับบาดเจ็บทุกครั้งว่ะ โอ้ ไหวกะเอี้ยเนาะ ดีบ่ดีมันจะลงเข้าไปกิ๋น กิ้งก่าก็โก๋ว่า โคทะปิลิกะนี่นะ จะสังหารเฮาสักวัน วันใดวันหนึ่งก็บ่ฮู้นะ เฮาไว้ใจ๋มันบ่ได้แล้วไอ้นะ จึงนำตี้อยู่ของตะกรวดตึงหมดน่ะ มันอยู่ในโกดเนี่ยเนาะ ไปบอกหื้อแก่พรานป่า อันนั้น ไปบอกแก่พรานป่า ทำหื้อพรานป่าเนี่ยนะ ไปฆ่าตะกรวดเสียเป๋นจ๋ำนวนมากมาย โอ้ เป๋นแลน เป๋นตะกรวด แลนแต๊ แลนแต๊ ตะกรวดตังหลายก็ต๋ายไปจึงมีจ๋ำนวนนัก จึงพญาตะกรวดก็จึงปาบริวารทัพส่วนนักนะ เข้าไปตี้โพรงไม้นะ ไปหลบอยู่ตี้โพรง ตี้ว่าตี้โกนไม้ เตรียมเอาไว้ตี้เปิ้นมีช่องของอันหนีความอันตรายเนาะ เปื้อว่าป๊นภัยหายนะเนาะ ตะกรวดจึงกล่าวสอนบริวารตังหลายว่าเนี่ย ข้าสั่งแล้วว่าจะไปคบคนชั่วเป็นมิตร เพราะว่าจะนำความหายนะ ความพินาศ ความต๋ายมาสู่ ก็บ่เจื้อฟังเนี่ย เรื่องนี้ก็จบลงไป ในกาลต่อมาโคทปิณฑิกะนะ ก็คือพระภิกษุตี้คบมิตรชั่วนั่นเอง ส่วนว่าพญาตะกรวดนะ ก็คือเราตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า คบคนชั่ว ไม่คบคนชั่วเป็นมิตรดีนักแล แน่ อันนี้มันปอยาวหมดนะ ก็ได้คตินะโยมนะ คนเฮาเนี่ยถ้าคบคิดกั๋นนะ คบหมู่แฮ้งก็ปิ้นแฮ้ง คบหมู่ก๋าก็ปิ้นก๋า คนเฒ่าจังสอนเอานะ ตกอยู่ในสภาวะอย่างเอี้ยนะ อย่างแมงตะกรวดนี่ ป้อแม่ว่าหยังก็บ่เจื้อบ่ฟัง ไปคบมานา คบไปคบมา ปิ้นอันเดียวกั๋น เปิ้นจวนไปไหนไป เปิ้นจวนไปลักข้าวลักของ เปิ้นจวนไปตี๋ ไปแตกหมู่ เนี่ย เปิ้นจวนไปกิ๋นเหล้ากิ๋นยาไป เอาเข้าปิ้น ตกหมู่แฮ้งก็ปิ้นแฮ้ง ตกหมู่ก๋าก็ปิ้นก๋าไปเลย นี่ จบลงไป ศรัทธาญาติโยมตังหลาย ต่อไปตุ๊ลุงขอประกาศข่าวสารงานบุญสักเล็กน้อยกั๋นเน่อ ศรัทธาเน่อ นะ เอาข่าวนี้แหละก่อนเนาะ อันนี้ของคณะสงฆ์ตึงอำเภอดอยหล่อเน่อ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงพ่อท่านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโขงขาว แล้วก็หลวงพ่อพระครูสาธุกิจจานันท์ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมตึงคณะสงฆ์เจ้าคณะตำบลเนาะ พระสังฆาธิการตึงหมดนะ ทุกตี้พักสำนักสงฆ์ตวย เปิ้นจะมีโครงการธรรมสัญจรเนอะ จัดขึ้นตี้บุญวัดพระธาตุดอยน้อย ตี้ตุ๊ลุงอยู่เนี่ยนะ เปื้อจะได้ฟังเตสน์ฟังธรรม ศีลหน้านี่กะหลวง วันตี้ 3 นี่จับวันศีลเนี่ย ตอนบ่ายเนอะ ก็ศรัทธาญาติโยมเปิ้นก็จะฟังเตสน์ฟังธรรมกั๋นมากั๋นนี่หมดอะ ยกวัดมานี่หมดอะนะ วันศีลก็จะมาฟังธรรมกั๋นใหญ่กั๋นหลวง ในพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก ท่านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร เปิ้นก็จะมาเป๋นองค์ธรรมกถึก องค์เทศนาธรรมเนอะ ศรัทธาพี่น้องตังหลายปิ้งก็มาเนอะ มาฟังกั๋นได้ ตี้รถจะจอดก็กว้างขวาง มาเต๊อะนะ มาผ่อทัศนียภาพ ผ่อน้ำนองด้วย ชม เปิ้นมีตี้ชมทิวทัศน์ด้วยนะ ในงานนี้ก็ศรัทธาเปิ้นก็มาลุ้นรางวัลกั๋นเนาะ เปิ้นจะมีแจกหางบัตร แจกคูปอง ถ้าเฮามากั๋นเฮาบ่เซ็นจื้อก็บ่ได้นะหลวง ถ้าเซ็นจื้อบ่ได้เต็กลายมือไป ไอ้หลวงเขาได้ของรางวัลหมดอะนะ ในวันนั้นก็จะมีการเตสน์ธรรมฟังเตสน์แล้ว เขาก็จะมาลุ้นรางวัลกั๋น มีรถถีบเป๋นต้น รถถีบนี่มาสองสามคันแล้ว ในเมตตาบารมีธรรมอาจารย์ท่านพระครูวิภาสวรคุณ เจ้าคณะตำบลดอยหล่อเขต 1 วัดอรัญญวาสดงป่าหวาย เปิ้นเอารถถีบสเตอร์ลิงกั๋นเด้อ นะ เอามานะ แล้วก็ของทำหลายอย่าง แล้วก็มีอาจารย์ท่านพระอธิการจิต อนาลโย เจ้าอาวาส สมภารเจ้าวัด วัดพระธาตุดอยหล่อ มาแถมคันหนึ่ง พร้อมกับอันแฟบกำสังฆานี่หลายเนอะ นะ หลายอย่างอยู่ แล้วก็มีท่านอาจารย์อริยทรัพย์นะ ครูบานง ก็เอาของมาหลายๆ ท่านนะ ตุ๊ลุงก็บ่ได้จดไว้กะเดียวกะเดียว หลวงพ่อก็บอกว่าจดแล้วนะ ซ้ำเตอก็ลืมไป ก็ขอสุมาเนอะ ในวันนั้นเปิ้นจะมีการถ่ายทอดเสียงตัวยนะหลวงนะ ใผบ่ได้มาก็ฟังการถ่ายทอดเสียงจากคลื่นสีขาวตัวยเนาะ ได้รับอนุเคราะห์จากอาจารย์ท่านพระครูอภิวัฒนวิกรมนะ เปิ้นจะถ่ายทอดเสียงให้ศรัทธาได้อยู่ตังบ้านตังจองได้ฟัง ในบรรยากาศบนวัดพระธาตุดอยน้อย วันตี้ 3 เด้อ 3 ตุลา ก็ขอประกาศเจิญจวนศรัทธามาฟังเตสน์ฟังธรรมกั๋น ใผมีของรางวัลจะเอามาก็ได้เหรอ ใผมีผ้าผ่อนต้อนสบาย มีถุงย่ามกำเนี่ย ทำด้วยมือนะ เอามาออกเบอร์ได้นะ ศรัทธาได้บุญโดยเครื่องใจ๊ไฟฟ้าประก๋านหนึ่ง ครูบาอาจารย์เด้อ ท่านเจ้าอาวาสนะ จะเป๋นกระติกน้ำฮ้อน กระติกน้ำอุ่น กระติกน้ำเย็น เครื่องใจ๊ไฟฟ้า บ่ว่าจะเป๋นหม้อหุงข้าวไฟฟ้านี่นะ พัดลมกานี่ ก็เอามากั๋นได้เด้อ เมตตาธรรมนะ อันนี้ก็เป๋นข่าวแรกเนาะ อันนี้ของตึงอำเภอนะ ศรัทธาญาติโยม เพียงแต่ว่าวัดพระธาตุดอยน้อยนี่เป๋นอัน เป๋นสถานตี้บ่ได้ เจ้าของสถานตี้บ่ได้นะ ทำงานหนึ่งนะ วันตี้ 11 เนาะ 11 ตุลานี่ก็ทางหน่วยอบรมประชาชนประจำตำบลวัดเกตการาม โดยเมตตาบารมีธรรม หลวงปอพระครูสันติเจติยากรนะ หลวงปอท่านพระครูสันติเจติยากร รองเจ้าคณะตำบลนะ เปิ้นก็พร้อมด้วยคณะสงฆ์นี่ เปิ้นจะทำบุญตักบาตรเนอะ ทำบุญตักบาตรเทโวโรหณะ ตี้วัดเกตการาม พระสงฆ์จำนวน 29 รูปเนอะ ก็ขอประกาศเจิญจวนศรัทธาตี้อยู่ละแวกใก้เคียงไปร่วมตักบาตรข้าวสารอาหารแห้งโดยพร้อมเพรียงกั๋นตี้วัดเกตการาม วันตี้ 11 เนอะ ก็เวลาก็ตั้งแต่ 6 โมง 7 โมงเป๋นต้นไปนะ แล้วก็ตี้วัดฝายหินด้วยเนาะ เปิ้นก็มีกู้ปี๋ มช. นะ ตี้ตั้งแห่งสถานีเฮานี่นะ ก็ปากั๋นไปเนอะ นะ แล้วก็ตี้วัดพระธาตุดอยน้อยด้วย ตี้ตุ๊ลุงอยู่นะ เชิงบันไดนาคนี่นะ อันนี้ก็ขอประกาศเจิญจวนปี้น้องตังหลายปิ้งนะ มากั๋นเนอะ วันนั้นก็มีฝนนะเนาะ วันตี้ 11 นะ มีข้าวสารอาหารแห้งก็เจริญปอนเนอะ มากั๋นได้นะ หนตางสะดวกสบาย ตี้รถจอดกว้างขวาง โธ่ ก็ป่านลำไยนะ มีเอาเปิ้นถูละอูออกหมดนะ ลำไยมันก็อันถูกเนี่ย ความจริงก็เป๋นตี้วัดนะนะ หลวงพ่อปรับสถานตี้เป๋นตี้จอดรถ เป๋นลานจอดรถหมดอะนะ นะ 11 เนอะ ก็ตี้หลายวัดโตยนะ ตังว่าหลายปี๋มันก็มีวัดพระพุทธบาทตากผ้านะ ตำบลมะกอก อำเภอป่าซางเนาะ แล้วก็ตี้วัด ของตุ๊ปี้สิทธิ์ก็โดยป้อหลวงวงศ์ว่าเนาะ ตี้หนองสมณะมีอยู่เนาะ บ้านของแม่บรมมาปินตาเขานะ เปิ้นก็มีกู้ปี๋นะ ปี๋นี้เปิ้นจัดอยู่จ้ะ อันนี้ก็เป๋นข่าวสารงานบุญมีอยู่สองข่าว กำเดียวจะประกาศช่วงตี้สองแถมสองข่าวเนอะ ของวัดมอนฤๅษีตวย วันตี้ 3 นำกำเด้อ หลวงป้อมานิตเปิ้นบอกว่าเปิ้นจัดตาน จะฟังเตสน์กัณฑ์พิเศษจากท่านพระมหาสมชาติ ชาตปัญโญ เปิ้นจะเตสน์วันตี้ 3 นะ คือศีลหน้าเนี่ยนะ ไปฟังเตสน์กั๋นเนอะ ท่านมหาสมชาติ ชาตปัญโญ จะไปเตสน์ตี้สำนักสงฆ์ฮอมบุญ ตี้หลวงป้อมานิตนะ วันตี้ 3 ก็เวลาตอนบ่ายนะ เปิ้นจะไปฉันเพลตี้หั้นเนาะ ก็ขอตักตายตังไลน์ก็มีนิกรชัยน้อยเนี่ย หนองล่องหนึ่งตักเข้ามา แล้วก็มีกลุ่มเทพารักษ์เพื่อนพ้องน้องพี่ ว.2 ว.8 โดย 16 นะ แล้วก็ชมรมสกาย 72 โดยเนอะ แล้วก็แม่เดือนเพ็ญ ทิมหว่าง อยู่หนองหาน้ำบ่อหลวงฟังอยู่เนอะ คุณโยมยุพิน หอมมาลา ปีน้อย อันนี้เปิ้นอยู่แม่โยกนะ แม่โยกก็หน้าศาลากลางนะ แม่ครูเพลินพิษ ทิพย์พฤกษ์ ว่านี่เปิ้นตานสังกะ ตานสลากกะตี้วัดบ้านแป้น อยู่บ้านแป้นฟังอยู่เนอะนะ วันนั้นแม่ครูก็มาตี้วัดปากตางเจริญปะกั๋นอยู่ ถ่ายรูปกับแม่ครูลาวัลย์ด้วยเนาะ แล้วก็มีคุณแม่สิรินทิพย์ บุญเลิศด้วยเนอะ ฟังกราบไหว้สาเจ้า ฟังอยู่ตังกรุงเทพฯ ชัดเจนดีนะ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินสีโบบานด้วยนะ เอิ้นไปตังแม่กองคำ ลินตะพานด้วยนะ แม่กองคำฟังอยู่เหรอ แม่กองคำนี่เปิ้นก็ฟังตลอดนะ คุณแม่การดา ศรีเนตร ฟังอยู่จากหางดงชัดเจนดีนะ แม่แดงอำพรจากแตนดอกไม้จอมตองด้วยนะ ก็ฟังอยู่ แล้วก็ยายบุญเนาะ ยายบุญฟังอยู่ พระเจ้าเลื่อมนะ ก็ฟังอยู่ชัดเจนดีนะ อันนี้ก็ตักมาตังไลน์ ขอบคุณเนอะ ตี้ตักมาตังไลน์ ช่วงเหลือ 10 นาที ตุ๊ลุงจะลองเช็คคืนมาก่อนเนาะ ก๋ำลังใจ๋จะมีก่อจ้า ลองโทรกั๋นเข้ามาเนาะ สถานีเบอร์ 089 955 6506 ก็ลองโทรกั๋นเข้ามาก่อน แล้วพักครึ่งไอ้กำ แล้วก็กะดีมาเล่านิทานยาวนะ นิทานน้ำสองเรื่องก็ว่ามีตี้นี่ละนะ ก็เดี๋ยวจะเล่าให้ฟัง เจริญปอน ไหว้สาครับผม อ๋อ น้องเบลเนาะ ครับ มาแล้วครับ อ๋อ ชัดเจนเลยเนาะ ฟังแต่เช้าแล้วครับ ผม โอ้ ชัดเจนเลยครับ ไหว้สาครับผม โอ้โห มาโวยไปโวย น้องเบล เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ ป้อน้อยบุญปันมาแล้ว ฟังอยู่เรื่องฟังอยู่ เป็นเรื่องคิดถึงคนฟัง ฟังฟัง มันถึงฟังกันตลอดอะ นะหัว โอ้ ขอบคุณหลายๆ มันแดดแล้วมันอากาศมันปลอดโปร่งโล่งอุราแล้ว โอ้ นั่นกะ ตอนนี้ก็แดดแล้วนะป้อน้อยเนี่ย วันที่ 28 29 เนี่ยแล้วตุ๊ลุงเอ้ย เออ นั่นกะ นั่นเปิ้นว่ามาทำลูกนะ จะมาแถวนั้นเลย เออ นั่นน่ะ โอ้ ระวังรอยหล่อนี่ น้ำจะท่วมรอยหล่อเลยตุ๊ลุง โอ้ มีนั่งสวน กราบไหว้สาตุ๊ลุง โอ้ เป็นกำลังใจเด้อ ขอบคุณเด้อ ครับผม กันมาถึงตังเฮา มันมาตังอีสาน แต่มาถึงเฮาเนี่ย มันตกปิ้นหย่อม ปิ้นหย่อมไว้ ตกปิ้นหย่อม ปิ้นข้างคาวไปอะ เจริญปอน เจริญปอน ติดแล้ว เออ เดี๋ยว โอ้ บ่ได้กดวาง อันไผ เออ ฟังอยู่เนาะ ชัดเจนดีบ่ เออ โอ้ กำลังใจ อยู่ไหนน่ะ อยู่ไหน แม่ทอง อ๋อ แม่ทอง สันป่าแดง เออ ฝางเนาะ สันป่าแดง ฝาง เออ ชัดเจนดีเนาะ แม่ จ้ะ ชัดเจนดี อ๋อ ฟังไปติ๊กติ๊ก ก็เดี๋ยวก็ฟังนิทานแถมแม่กะ ยินดีแม่ทอง ได้ฟัง แม่แก้วมาตานเสื้อเอามา เออ แตนแล้ว แตนแล้ว แหมกินอย่างเจ้า เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล อ้าว สายต่อ โอ้ สายต่อไป เจริญปอน อาจารย์ตุ๊ลุง อ๋อ ป้อหนานเจ้ยอะ ครับ ครับ อ๋อ ป้อหนานเจ้ย ฟังอยู่เนอะ อุ้ยหนาน อุ้ยหนาน อุ้ยหนานเจ้ย อันนี้ก็อันปูน อนุสรณ์สถาน ครับ อนุสรณ์สถานสี่ครูบาเนาะ โอ้ สบายดีเนาะป้อเนาะ สบาย ป่าเหง น้องเหง อันเนี้ยก็บ้านป่าแพงเนาะ แพง ป่าแพง ฟังไปนะลุงเนอะ ครับ โอ้ ฟังไป ดีละ สาธุ สาธุ อุ้ยหนาน อุ้ยหนานเจยนะ 90 แล้วนะ อุ้ยหนาน เจริญปอน เรียกลุงนะ อยู่ไหน แม่บัวพัด แม่บัวพัดฝางเนาะ แดดมัน แดดดีเนาะวะ แต่มันก็แดดตก กุหลัน แมลง แดดดีเนาะ มันดี แดดสะท้อนขนาด นี้ นี่ก็แดดเหมือนกันเด้อแม่ ครับ อันนี้อยู่ แดดเนาะ ต้นซ่านเนาะ ฟังตุ๊ลุงเช้าแล้วนะ ตุ๊ลุงเนอะ กำลังใจนะตุ๊ลุงเนอะ โอ้ ขอบคุณหลายๆ แม่เด้อ ฝางมาละ สาธุ สาธุ ต้นซ่าน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อุ้ยฟังอยู่เนอะ อันนี้อุ้ยอิน แม่สาบ สะเมิงเนาะ ฮู้จักชื่อเนาะ ตุ๊ลุงเนาะ ฮู้จักอยู่ โอ้ย อ่านติดแล้วตุ๊ลุง สะเมิง ถ้าได้ย่าง เจ้า เจ้า เป็นกำลังใจตุ๊ลุง โอ้ ยินดีอุ้ยเนอะ สาธุ อันนี้แม่สาบสะเมิง เจริญปอน เจ้า น้องจ๋าเจ้าตุ๊ลุง โอ้ อันนี้แม่สีทอนก็เสียงป้อยอ่ะ เจ้า น้องโบ เจ้าแล้วนะ น้องโบไซปราการเนาะ เจ้า วันนี้ชัดเจนดีเจ้า ทางบ้านอุดมเนาะ เจ้า ขนาดอุดม วันนี้ชัดเจนก็ดีอ่ะ ตุ๊ปี้โจ้เปิ้นคุมมาหรอก มันแดดแล้วนี่ เจ้า กำลังใจนะ สาธุ อ้าว แฮมสายอ่ะ เจริญปอน ว่าเจ้าตุ๊ลุง แม่นางอวน เจ้า ฝนกำลังตกตุ๊ลุง มีแล้วล่ะ โอ้ ฝนดีแต่ ล่องกองข่าวสันกำแปง ไปหลิ้นทางสันกำแปงทำแล้ว ฝนเนี่ย น่ะ แล้วตกอย่างตอนน่ะ ตกก็ได้ละ ฝนสั่งฟ้าจ้ะฮะ กันมันฝน กันฝนย่างนี่ก็จะหนาวอ่ะเนอะ ฝนก่อนหนักแล้วหนาวก็จะหนาวนะ ประมาณนะเนาะ อ่ะ ยินดีแม่นางโอนหลายๆ เนอะ เจ้า เอาทำสาย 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 เดี๋ยวจะพักกันครับ เจริญปอน นมัสการเจ้าลูก ยายพร ล่องวัวแดง ฝนกำลังตกนี่ โอ้ มีทำแล้ว ล่องวัวแดง ตกบ้างล่ะ ก็เดี๋ยวตกก็จุ่มเย็นเนาะ โอ้ วันนั้นนี่กินตานที่วัดปากตางเจริญนี่ เปิ้นไหว้ตาจะเดีย เผื่อเปิ้นแล้วยังตกมาว่า โธ่ ดีแท้ๆ ไปจับบ้านนะเนาะ น่ากะ น่ากะ ปีหยัง ปีหยัง ยิน ปูน ไปมา 11 ปูน งานบุญใหญ่ อันนี้อาจารย์เปิ้นปออ่านประกาศเจ้าใด เปิ้นเป็นรุ่น 11 ธันวาเนาะ อ้าว ขอบคุณยายพรเนอะ จบเวลาตุ๊ลุง ก็เดี๋ยวก็มาฟังกันต่อเนาะ ก็เดี๋ยวจะเปิดสายไลน์ให้หน่อยนะ ตุ๊ลุงก็ขอหยอบหยั่ง ลุกกินน้ำกินท่า เตียวไปเตียวมา ยืดเส้นยืดสายก่อน เดี๋ยวมาฟังกันต่อเนอะ เจริญปอน เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมีอย่าไปสร้างเวรกรรม ขืนไปทำชั่วไปอาจต้องใช้กรรมเวร ต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ กุศลดลใจ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติติวางวาย มาลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมีอย่าไปสร้างเวรกรรม ขืนไปทำชั่วไปอาจต้องใช้กรรมเวร ต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาญาติโยมทั้งหลาย มาเต็มรอบอันที่สองเนี่ย ฝนตกเอ้ย ตะวันเจ้าแดดแสลงเนาะ โอ้ มันอย่างมาอยู่บุญดอยเนี่ย มันฝนนี่ก็ อันบดไหนก็มืดไหนก็ตกห่าเนาะ เอาทำแล้วหลวงตกหนักด้วยนะ ลุ่มด้วยว่ะ นั่น เจ้ากวาดจัดหมดอ่ะ เอาใบไม้หล่นมา มันสุขำตุ ตกมาทำแล้วเนอะ ศรัทธาที่วัดพระธาตุดอยน้อย ขอแต่ไฟฟ้าดับก่อนแล้วกันเถอะ ฟ้าจะไปแมบ ตกมาก็ไป ฝนตกจุ่มเนื้อเย็นใจ แม่ครูทองคำ ที่วงคำ เปิ้นว่าไปงานฉลองสลากอะ วัดหนองหลุ่ม ฝนตกด้วยน่ะ ตุ๊ลุงก็ว่า กินจอบตานจอบ แปลว่าหยัง ก็คือว่า เทวบุตรเทวดาโปรยปลายข้าวตอกดอกไม้ ปิ้นฝนหาแก้วตกลงมาไอ้เนาะ จุ่มเนื้อเย็นใจ แต่เดี๋ยวนี้ตกหนักเนอะ ศรัทธาเนอะ ถ้าได้ยินเสียงฝนอยู่กะเนาะ ก็ว่ามันได้ยินอยู่ในห้องกระจกอะ ตุ๊ลุงก็หันผอปัดนอกมืดหมดอะ ฝนตกเนาะ ปีนี้เนาะ ยามเปิ้นได้ โอ้ พยากรณ์นี่ก็เน็ตอาละเนอะ ป้อน้อยบุญปัน ว่าเดี๋ยว 28 29 บ่ตุ๊ลุง ถ้าจะแต้นะอีนะ เอามันใจ๋หยัง อินดู อินดูเปิ้นตี้น้ำท่วม โอ้ น้ำขานออกฝั่งนะ น้ำแม่ขานน่ะ เจ้ากายไปจ่ายกาอินเทอร์เน็ตนะ กาย โอ้ น้ำขึ้นมาแพ้ก้อมลำไยแบบ ก็ตกไปเนาะ ศรัทธาญาติโยม ตกไป จุ่มเย็นไป ไปหย่อตี้เขื่อนปุ้นเน่อ เขื่อนภูมิพลน่ะมันแห้ง มันเพิ่มขึ้นมา ฝนปี๋นี้ดีแต๊ แต่ฝนยั้งก็จะหนาวแล้วนะลุงเน่อ มาปบมาปะกั๋นช่วงตี้สองสุดท้ายเน่อ ศรัทธาเน่อ วันนี้มาปะกั๋นก็ตรงกับวันตี้ 26 แล้ว วันจันทร์ตี้ 26 กันยายน พุทธศักราช 2565 เนาะ แล้วก็เป๋นวันเดือน 13 วันเดือน 13 แม่นใด เดือนเก๋งออก 1 ค่ำแล้ว โด เดือนเก๋งนี่ก็จะเป๋นเดือนแห่งก๋านตอดกฐินนะ เดือนนั้นเนี่ย เดือนนี่กะ พฤศจิกาเนาะ ตุลา ตุลาก็ลืมไปละนะ ตุลาก็ลืมกั๋นแล้ว ตอดกฐิน งานผ้าป่ากา งานตั้งธรรมโลงกา ประเวณีตี้หั้นตี้นี่ก็จะมีกั๋นมาเนาะ ก็ศรัทธาก็มีงานบุญตี้ไหนก็ไปกั๋นเนาะ ฮอมนักฮอมหน่อยก็บ่ว่ากั๋น แล้วแต่สถานการณ์ แล้วแต่อัตภาพของใผของมันไปเนาะ เอิ้นปะตาอุ้ยหม่อนเน่อ อุ้ยหม่อน อุ้ยหล้า อุ้ยหล้าวงศายะเนาะ อุ้ยหล้าก็สบายดีก้า บ่ได้เอิ้นหาอุ้ยหม่อน ปู้นดงหาดนาค ว่านั้นก็ตังป้อหนานธวัชชัย วงศายะ อี้นี่ฮู้จักกั๋นเน่อ กั๋นว่าอัน เอาป้อจ๋ารย์ ป้อจ๋ารย์หนานอ้าย อันนี้นี่ถูกต้อง ตั๋วจริงเสียงจริง เป๋นมีศักดิ์เป๋นหลานของอุ้ยหม่อน คือวงศายะ วงศายะนี่ไก๋นะ เมืองฝางก็มีจะหลายเนี่ย ดอยน้อยนี่ก็มีจะหลายนะ วงศายะ อบต. ก็วงศายะลอ ตังหลายปี๋แถมว่า โอ้ วงศายะนี่มีกว้างเนาะ กับอันกันทิยะเนี่ย วงศายะเนี่ย โห หนักนะ ปันดอนตองก็หลาย เอาแล้วเนาะ ไปอู้นัก ตอนนี้ไป ย่างบ่ทันฝนอะ ฝนตกไล่ไก่อะ เปิ้นว่า ตกแล้วก็ย่าง ตอนนี้ไปตุ๊ลุงจะเล่านิทานก็เรื่องยาวอยู่พองเนาะ เรื่องว่า กุมภโคสกเศรษฐี นี่ ลองพิจารณาลองฟังบ่เนอะ ศรัทธานะ สลับซับซ้อนหน่อยนะ มีเรื่องมา เรื่องมีอยู่ว่าครั้งหนึ่งเนอะ เกิดโรคอหิวาตกโรคนะ ถ้าสมัยเดี๋ยวก็โควิดว่าจ๊ะ เกิดขึ้นในเฮือนเศรษฐีอะ บ้านของท่านเศรษฐีนี่ปรากฏว่าอยู่ในเมืองราชคฤห์ อหิวาตกโรคเนี่ย มันเกิดขึ้นที่บ้านท่านเศรษฐี เมื่อเกิดขึ้นแล้วก็ทำหื้อสัตว์กา คนกา เริ่มตั้งแต่แมลงวันเป๋นต้นเนอะ เป๋นหมดอะนะ ในเฮือนหลังนั้นตายกั๋นไปเป๋นลำดับลำดับอะ ตายกั๋นไปเป๋นลำดับละ แต่ถ้าว่าผู้ใดพังฝาเฮือนนะ พังฝาเฮือนหนีไปในป่า ผู้นั้นจักรอดตายเน่อ อันนี้ก็เป๋นธรรมดาของโรคชนิดนี้นะ เพราะฉะนั้นเมื่อว่าโรคติดเศรษฐีแล้วป้อแม่นะ เศรษฐีกับภรรยาจึงสั่งหื้อลูกบ่าว ซึ่งเป๋นอาน้อยอยู่นะ ละละ คิงพังฝาเฮือนไปเลย แล้วก็หนีไปนะ เอาตั๋วรอดไปก่อน ไอ้น่ะ อี่ป้อเขาจะต๋ายไปก่อนเน่อนะ ก็คือหมายความว่าเปิ้นก็สั่งหื้อลูกเปิ้นพัง ทั้งบอกตี้รอดชีวิตตวยนะ เปิ้นว่าเมื่อว่าลูกรอดชีวิตแล้วก็ปิ๊กมาเน่อ ไอ้น่ะ ปิ๊กมาเฮือนเฮานี่ แล้วก็อี่ป้อเขาฝังขุมสมบัติไว้นะ มีเงินฉันตึงหมดนี่ 50 โกฏิกั๋นเน่อ ดู โอ้ ขี้ล้านนำเลยนะ อี่ป้อเขาขุดสมบัติฝังไว้หั้นนะ มีเงินอยู่ 50 โกฏิ ฝังไว้แล้วตี้ปู๊น บอกตี้เรียบร้อยเนาะ ลูกจายก็ฮับกำแล้วก็สั่งลา กราบปอกราบแม่บิดามารดาไป ก็พังฝาเฮือนไป หนีออกไป ไปหลบอยู่ตี้ซอกเขา ซอกเขาตลอด 12 ปี๋ ว่าดู โอ้ ไปอยู่เทือกเขาปู๊นนะ ไปอยู่ตี้หั้น 12 ปี๋ จึงกลับมาเนาะ กลับมา เวลาเขาไปนี่ยังเป๋นคนหนุ่มอยู่ แต่ต่อมาว่าเขาปิ๊กมาแล้วเป๋นผู้ใหญ่ก็มีก๋านโหนดเขารุงรังไปหมดว่ะ มันได้โกนโหนดแล้วเนาะ ผมหัวก็ยาว โหนดก็ยาว เอ้ยกะ จึงบ่มีไผจ๋ำได้นะ บ่มีไผจ๋ำได้ อันนี้ก็คือลูกท่านเศรษฐีเด้อ คนใจ๊หยังก็จ๋ำบ่ได้ละ ตี้ยังรอดชีวิตอยู่นะ ยังมีอยู่เฮือนนั้นอยู่ เขาไปดูตี้ฝังสมบัติก็ยังหันยังมีอยู่อย่างดีนะ มีอยู่เหมือนเดิมนะ ก็จึงกึ๊ดว่า เออ บ่มีไผจ๋ำเฮาได้ ถ้าเฮาจะไปขุดเอาทรัพย์สมบัติมาขึ้นมาในตอนนี้ คนตังหลายก็จักมาเบียดเบียน และจะมาทำลายเฮา เพราะว่าเฮานี่บ่เหมือนลูกท่านเศรษฐี มีกะโหนดกะเขา ฉะนั้นอยากกันนั้นเลย เฮาก็จะต้องควรเข้าไปเป๋นลูกจ้าง เป๋นลูกจ้างของคนในบ้านนั้นก่อนนี่นะ แล้วก็จะเป๋นลูกจ้างไปปลุกคนตื่นว่ะ ลูกมาเจ้าไปปลุกคนตื่นเนี่ยเนาะ ไปปลุก ตื่น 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 ลุก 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 ตื่นเจ๊า ตื่นตั๋ว แม่บัวกาบอ้า ไปเป๋นลูกจ้างเปิ้น แล้วก็ไปบอกหื้อเปิ้นลุกเปิ้นตื่นเนี่ยกะ ตื่นเจ๊ามาพวกเจ้า พวกนายจ้างตังหลาย ก็หื้ออาศัยอยู่เฮือนหลังนึ่งนะ เจ๊ามืดเขาก็ไปปลุกจาวบ้านอย่างอี้ตลอด สองข้างตางเนี่ย ก็คือจะไปต่อยตังตังตังอ่ะจ๊ะเนาะ ต่อยระฆัง ต่อยเด้งจ๊ะ เวลาสาย เปิ้นว่าเวลาสายก็เดินฮ้องเพลงว่ะ ฮ้องเพลงผ่านหน้าพระราชวัง เนี่ย ฮ้องเพลงกลับเข้ามาตี้อยู่ ทำอยู่อย่างอั้นตึงวันตึงวันนะ ก็ทำอยู่อั้นเป๋นนิจตึงวัน อยู่มาวันนึ่งเน่อ พระเจ้าปิมพิสารเน่อ ผู้รอบรู้ในเสียงทั้งปวงนะ รอบรู้ในเสียงทั้งปวง เอ๊ะ เสียงเพลงเนี่ยมันเสียงก้านทูนก็ได้ ห้ามใจ นะ เปิ้นมาพิจารณาเสียงโด พระเจ้าปิมพิสารนะ ก็ได้ทรงสดับเสียงฮ้องเพลงของกุมภโคสกะเน่อ นี่นะ จื้อว่ากุมภโคสกะ ทรงทราบว่าเสียงเป๋นเสียงของบุรุษผู้นี้นี่ มีทรัพย์มากเน่อ นี่นะ เปิ้นฮู้แผวเสียงว่านั้น แล้วก็มีทรัพย์มากนะ จึงตรัสขึ้นว่า เสียงผู้ใดหนอฮ้องเพลงโมน เสียงผู้ใดหนอฮ้องเพลงนี่นะ เปล่งวาจาฮ้องเพลง ในขณะนั้นก็มีนางนาสนมคนหนึ่ง ซึ่งก็มีปัญญา ก็ฮับสั่งบุรุษผู้นั้นนะ ลองไปผ่อลอน่ะ บุรุษผู้นั้นก็ไปแล้วก็กลับปิ๊กมากราบทูลว่า เป๋นเสียงของลูกจ้างคนหนึ่งเน่อนะ พระราชาก็ทรงสดับแล้วก็ทรงนิ่งอยู่นะ แล้วก็เวลาทรงได้ยินเสียงของกุมภโคสกะ วันที่สอง วันที่สาม ก็ตรัสอย่างนั้นอีกเหมือนเดิมเนาะ นางสนมผู้มีปัญญาก็หื้อบุรุษออกไปสืบทอดดูว่าไผ บุรุษน่ะก็กลับมาทูลอย่างเก่านั่นน่ะนะ คือเป๋นลูกจ้างเนาะ เปิ้นมาบอกหื้อลุกแล้วก็ฮ้องเพลงไป ไอ้กะ เมื่อหันว่าพระราชาเนาะ นิ่งอยู่นะ นางนาสนมผู้ใกล้ชิดนี่ก็เป๋นผู้ที่มีปัญญาเนาะ ก็จึงทูลขอเงิน 1,000 ตำลึง แล้วก็ปาลูกสาวลาเนาะ ปาลูกสาวทูลลา ปลอมโตเป๋นคน เป๋นจา เปิ้นเรียกว่าจาลสตรี เที่ยวไป จ๋นกระทั่งไปถึงตี้พักของกุมภโคสกะในวันเวลาค่ำ นี่ ปะโตละ ปะตี้อยู่แล้ว จึงขอไปพักอาศัยอยู่สักคืนเต๊อะนะ ทีแรกก็กุมภโคสกะบ่ยอม บ่มีตี้นอน บ่มีนะ แต่ก็ ทนถูกอ้อนวอนของนางบ่ได้ ก็เลยยอมหื้อเปิ้นมานอนนี่เนาะ ปอเถิงได้พักก็เที่ยวหาอาหารวะนะ เซาะหาอาหาร ลุกมาเจ๊าก็ไปกาด เอ๊ะ ก็ไปซื้อผักกาดมาจ่อ บ่ใจ้ ไปกาดก็ไปซื้ออาหารคาวหวานมาทำสำหรับข้าว แบบอาหารในวังเลยว่ะ นางเคยอยู่ในวังอะเนาะ แบบอาหารอยู่ในวังเลย หื้อกุมภโคสกะได้รับประทาน กุมภโคสกะก็ติดอกติดใจในรสชาติของอาหาร โอ้ย อาหารนี่ลำแต๊ๆ บ่เกยได้ลิ้มรสเน่อ อันนี้นะ เป๋นอาหารของจาววังนะ แล้วก็เปิ้นก็จึงขอพักแหมคืน แหมวันหนึ่งเองนะ ทั้งทำอาหารอย่างดีหื้อกิ๋นอีกนะ ปอรุ่งขึ้น ขอพักแถมคืนหนึ่งเด้อ พักกั๋นไป พักมาหลายๆ วันนี่เด้อเนาะ เลยออกอุบายกะ นางนาสนมก็ออกอุบาย หื้ออันกุมภโคสกะนี่กับลูกสาว เกิดความรักใคร่กั๋นวะ ปอใจ๋ซึ่งกั๋นและกั๋น จ๋นว่า ยกลูกสาวหื้อ นี่ เปิ้นฮู้เนาะ เปิ้นยกลูกสาวหื้ออันกุมภะไปแล้ว อยู่มาบ่กี่วันนางนาสนมนั้นก็ออกอุบาย เปิดหื้อฮู้ความว่ากุมภโคสกะเนี่ยจะเป๋นคนมีทรัพย์มากเหมือนกับพระเจ้าแผ่นดิน ว่าอย่างนั้นหรือไม่เนี่ย พระเจ้าแผ่นดินว่าเปิ้นมาฮ้องเพลงนำเสียงนะ เปิ้นมีคุณมีเงินเนาะ เป๋นป้อเลี้ยง เลยออกอุบายกะ นางนาสนมออกอุบายว่านางนาสนมนั่นน่ะ ได้มีหนังสือลอบ เปิ้นเอาหนังสือลอบไปหื้ออันพระเจ้าแผ่นดินว่า ขอหื้ออันเหนือโหนะ ขอหื้อบังคับว่า ไปว่า หื้อพวกคนในอันถนนน่ะนะ พวกคนในถนน หื้อไปหลิ้นมหรสพเนาะ นี่นะ หื้อไปหลิ้นมหรสพ ถ้าว่ามีไผไปหลิ้นก็จะถูกปรับโตษเท่ากั๋น นี่ พระเจ้าแผ่นดินก็เลยทรงกระทำต๋ามเด้อ นางก็จึงหื้อลูกเขยน่ะว่า จึงบอกหื้อลูกเขยว่า ลูกเขยเฮ้ย จงไปหาเงินมาหลิ้นกับมหรสพ สัก 1 หรือ 2 ตำลึงเหรอ เนี่ย 1 ตำลึงหรือ 2 ตำลึงหื้อได้เด้อ นี่นะ ถ้าบ่จะอั้นนี่ ลูกสาวนี่จะต้องโดนปรับนะ จะโดนปรับโดนไหมนะ เนี่ย กุมภโคสกะก็บ่นอู้อี้อู้อี้ว่ะ บ่นอู้อี้ แล้วก็ลอบลักนะ ล่อแหล่ลอบแหลบลุยลายไปขุดเอาทรัพย์มา เอามาอยู่ 2 ตำลึง เอาตี้เอาฝังไว้นะ ลอบขุดมาแล้วก็ส่งหื้อแม่ยายกั๋นเนาะ คือแม่ภรรยานี่นะ แม่ยาย แม่ภรรยานี่ก็ส่งธนบัตร ส่งสตางค์นั้นไปถวายพญาเจ้าเมืองทำแล้วเนี่ย แล้วเอาเงินตั๋วเก่าไปออกแตน ออกตี้จะไปสมัครนะนะ จ่ายไปใน ไปหลิ้นมหรสพน่ะ เอาตังค์นี่ไปนะ ตังค์ของนี่นะ ถ่ายไว้เรียบร้อยเนาะ อย่างเปิ้นรอซื้อยาบ้านี่ เปิ้นถ่ายไว้ดู เปิ้นถ่ายแบงก์ไว้นะ ต่อมาแหมบ่กี่วันนะ ก็ลอบเอาหนังสือน่ะ ไปกราบทูลพระเจ้าแผ่นดินว่า หื้อบังคับอย่างนั้นอีกนะ กุมภโคสกะก็จ๋ำเป๋นได้ลักลอบไปขุดเอาเงินทองมาหื้อแม่ยายอีก นี่ แม่ยายก็ได้ส่งธนบัตร ส่งนั่นนะ เงินคำนั่นนะ ไปหื้อถวายพญาเจ้าเมืองอีกนะ อยู่ต่อมาแถมบ่กี่วันนะ หนังสือ เพราะว่าหนังสือเข้าไปทูล ก็แป๋งหนังสือเข้าไปทูล สั่งหื้อราชบุตรแล้ว อันเนี้ยราชบุตรมาแล้ว ราชบุตรก็คือนักฆ่าเนอะนะ มาจับเอากุมภโคสกะนะ เข้าไปในวังนะ ไปถวายเหนือโห ส่วนว่าตนกับลูกสาวนะ คือตี้ปลอมตั๋วมานะ ก็ฟ้าวลอบหนีเข้าไปในวังก่อน แล้วก็แต่งตั๋วต๋ามแบบฉบับอย่างของเจ้าในวัง ยืนจังก้าอยู่ตี้เฝ้า ตี้เตียน ตี้เฝ้าหั้นนะ ปอกุมภโคสกะไปเถิงตี้เฝ้า ก็หันแม่ญิงตังสอง คือสองแม่ลูกน่ะ ก็จ๋ำได้ว่า เออ อันนี้ก็คือแม่ยายเฮา อันนี้ก็เป๋นภรรยาเฮา จึงฮู้ได้ว่า เออ เฮาเสียฮู้สองแม่ลูกนี่เหียแล้ว เอ้ยนะ เฮาตกตี้นั่งลำบากแล้ว เอ้ยนะ ในขณะนั้นพระเจ้าแผ่นดินก็เลยตรัสถามว่า เจ้าจื้อกุมภโคสกะแม่นก่อ ใช่ไหม เอ้ยนะ ก็จึงกราบทูลว่า ใช่แล้วพะยะครับ พะยะค่ะเนาะ ใช่แล้วพะยะค่ะ ข้าพระองค์คือกุมภโคสกะเนี่ย เป๋นลูกท่านเศรษฐีมาเก่า เหตุใดเจ้าจึงปกปิดทรัพย์สมบัติอันมากมายอย่างอี้ไว้แต่เพียงผู้เดียว เนี่ยนะ เปิ้นถามเนาะ โคสพะนั้นก็เลยจึงกราบทูลพระเจ้าแผ่นดินองค์เหนือหัวว่า ข้าพเจ้าบ่มีเลยเนอะ บ่มีทรัพย์สมบัติเลยนะ บ่มีกา มีกา เนี่ย ข้าพระองค์เป๋นลูกจ้างเขา ไปปลุกเขาตอนเจ๊าตอนอันเนอะ พะยะค่ะ นะ เหตุใด เหตุใด เจ้าถึงมาปิดบังเฮา เฮาฮู้หมดแล้วเดี๋ยวเนี้ย เนี่ย จึงกราบทูลว่า บ่ได้ปิดบังพะยะค่ะ ข้าพเจ้าเป๋นคนฮับจ้างนะ ข้าพระองค์บ่มีจริงๆ พระเจ้าข้า พระเจ้าแผ่นดินก็เลยเอาสตางค์ตี้ถ่าย ไม่ใช่ถ่าย สตางค์ตี้มันขุดมาหื้อแม่ยายนะ แล้วเปิ้นเอาหล่อมแหลมมาหื้อพญาเจ้าเมือง อันนี้แล้วนะ อันนี้แล้วมาตี๋แผ่เนี่ย มาผ่อแล้วเป๋นสตางค์ของเจ้าแม่นก่อ แล้วก็ตรัสถามว่า เป๋นเงินของท่านแม่นก่อ จ๋ำได้ไหม เนี่ย เมื่อหันก็จ๋ำได้ โอ้ บ่ฮู้ว่าจะทูลอย่างใดก็ยอมรับจำนนด้วยหลักฐานนะเนาะ ก็เลยก้มหน้านิ่งอยู่ นิ่มอยู่นะ พระเจ้าแผ่นดินก็จึงตรัสถามต่อไปว่า เหตุใดเจ้าจึงทำอย่างนั้น เนี่ย เปิ้นก็เลยตอบว่า เพราะว่าข้าพระองค์บ่มีตี้ปึงเนี่ย พ่อแม่ก็ต๋ายละ คันว่าข้าพเจ้าจะไปขุดเอาเงินเอาทองมาก็เปิ้นว่า เขาก็จะมาเบียดเบียนนี่กะ จะมาอันข่มขู่เอา ประมาณนั้นน่ะ เมื่อตรัสอย่างนั้นแล้วก็เลยบ่ควรที่จะไปขุดมา แล้วควรอย่างยิ่งตี้พระเจ้าข้า ตี้ ถ้าอย่างนั้น จงบอกมาว่าขุมทรัพย์ของท่านอยู่ตี้ไหน มีเต้าใด นี่นะ เปิ้นก็กราบทูลว่า เออ มีอยู่ 40 โกฏิ พระเจ้าข้า ดู โอ้ มันจะน้อยๆ ได้ 40 โกฏินี่นะ ซะนะ โกฏิหนึ่งก็ 10 ล้านอะ 10 ล้านโกฏินะ ตื้อนี่นักสุดโกฏินะเหมาะนี่นะ พระเจ้าแผ่นดินก็จึงหื้อโพกราชบุตรนะ เอาเกวียน 100 ลำ 100 เล่มเกวียนน่ะนะ หรือว่า 100 ลำล้อนี่นะ ไปขนเอามาเทไว้ตี้ท้อง ตี้หน้าพระลานหลวงนะ หน้าพระลานหลวง ประกาศหื้อคนตังหลายมาดูชมดูว่า แล้วก็ตั้งกุมภโคสกะเนี่ย เป๋นเศรษฐีประจ๋ำเมืองเลย ดู แหม ได้เป๋นเศรษฐีแล้วซะนะ ยกธิดาของนางสนมเนี่ยนะ เป๋นศรีภรรยาเนี่ย แล้วปากุมภโคสกะเนี่ยนะ เศรษฐีเนี่ยนะ ไปเฝ้าพระพุทธเจ้า ไปเฝ้าพระพุทธเจ้าแล้วก็กราบทูลว่า พระองค์ได้โปรดทอดพระเนตรดูเถิดนะ ว่าผู้มีความยินดีอย่างยิ่งหายากนะ ก็คือเขามีทรัพย์ถึง 40 โกฏิเนี่ย บุรุษผู้นี้นะ มีทรัพย์ถึง 40 โกฏิ เขาจึงยังบ่แสดงอาการเย่อหยิ่งนะ บ่จองหองอย่างใด ได้ทำเป๋นเหมือนคนกำพร้าหน้าหมอง ฮับจ้างอ้างบายไปเลี้ยงชีพ สัมมาอาชีโว หม่อมฉันฮู้ด้วยอุบายของนางนาสนมคนหนึ่ง แล้วก็จึงตั้งหื้อเขาเป๋นเศรษฐีประจ๋ำเมืองพะยะครับ พะยะค่ะเนาะ ทั้งยกลูกสาวนางนาสนมนะ ซึ่งเกิดจากกระหม่อมเองเนี่ย โอ้ มีศักดิ์เป๋นลูกเขยพญาเจ้าเมืองก่อนเนาะนี่นะ หื้อเขาเลยพะยะค่ะเนี่ย พระพุทธเจ้าก็เลยตรัสว่า เออ ธรรมดาผู้ที่มีความคิด มีสติปัญญา มีกายวาจาใจบริสุทธิ์ กึ๊ดหื้อดีก่อนแล้วจึงทำ จึงพูด จึงคิด หาเลี้ยงชีพโดยสุจริตธรรม โดยชอบธรรม ย่อมมียศศักดิ์เจริญขึ้น อย่างนี้แหละ มหาบพิตรเอ้ย นี่นะ ปอตรัสคำนี้จบแล้ว กุมภโคสกะก็ได้ปิ้นพระอรหันตา ปิ้นพระโสดาบัน ปิ้นพระโสดาบันบุคคลนะ ส่วนว่าพวกที่ได้ฟังก็ได้รับประโยชน์ด้วยกัน ได้ฟังถ้อยคำที่พระพุทธเจ้า ดังที่เรามานำไปปฏิบัติ จบนะ สนะ โอ้ ตุ๊ลุงในเราพิษตะกุกตะกัก เขาสุมาเดินเราเลย ก็มันอ่านหนังสือจ้านี่ตุ๊ลุง โอ้ อันนี้ก็คือหมายความว่าเศรษฐีตกยากเนาะ กุมภโคสกะ เปิ้นก็มีทรัพย์สินเงินทองเยอะแยะมากมาย ที่ว่าพ่อแม่เปิ้นฝังสมบัติไว้ แล้วหื้อลูกเปิ้นหนี หนีไปลูกเอ้ย อันจะติดโควิดนะ อันจะติดอันอหิวานะ ก่อนอหิวามันดังเนาะ ใช่ไหม เปิ้นก็หื้อหนีไป รีบหนีไป ปิ๊กมาไปฮู้จัก 12 ปีอยู่ในป่าเนาะ เปิ้นว่าฮู้จักแล้วก็ทำโต เฮาจะไปขุดเอาไปยื้อผ่อขุมสมบัติมีเหมือนเดิม มีไผเอาไปไหน แล้วก็เปิ้นก็เลย แต่ขุดมาตอนนี้เดียวว่าเปิ้นจะมาปล้นมาจี้เอาไอ้นะ ก็เลยทำโตมอซอนะ ไปฮับจ้าง ไปฮับจ้างตีระฆังปลุกให้เปิ้นตื่น เอาขอก่อนนี่ พญาเจ้าเมืองมีปัญญา นางนาสนมก็มีปัญญาเนาะ ทำหื้อเศรษฐีตกอับนะ ที่ว่าสายเลือดของเศรษฐีกลายเป็นเศรษฐีประจำเมืองไปได้ แล้วก็เป็นลูกเขยของพญาเจ้าเมืองเนาะ จบลงไปเนอะ ศรัทธาเนอะ อ้าว อันนี้ก็เป็นนิทานตอนสอง จบลงไป วันพูกตุ๊ลุงก็จะไปเซาะมาแถมนะ โลภมากลาภหายก็ดีนะ แล้วก็อกตัญญูเป็นเหตุนะ คืออกตัญญูคือกตัญญูอะนะ ต่อคุณพ่อคุณแม่ก็ดี แล้วหลายๆ เรื่องโตยเนาะ เป็นนิทานก็ดี ทำพุกเทื่อสอธรรมมาเตดด้วยเนาะ จำเตอก็สอธรรมมาว่าพองพุกธรรมวันหนึ่ง ก็มาเล่าสู่จู้กันฟัง ศรัทธาญาติโยม ฝนตกเจ้าบาบาแรง แล้วไปละ มีละนะ ตังปูนก็สีเป่งแล้วนี่เนาะ ต่อไปจะได้ประกาศข่าวสารงานบุญสักเล็กน้อยเนาะ ศรัทธาญาติโยม ข่าวดีแต่ละวัดเนอะ งานบุญกฐิน 200 วัดเนอะ ในวันที่ 30 ตุลา 65 นี่ก็มหาทานบุญกุศล บุญกฐิน 200 วัด จัดขึ้นที่ลานข่วงแก้วตังสามอันกว้างใหญ่ร่มรื่นของวัดม่อนฤาษี โดยเมตตาบารมีธรรมอาจารย์พระครูสุเมธธรรมเสวี ท่านเจ้าอาวาสเนาะ พร้อมกับพี่น้องศรัทธาวัดปากตังสามัคคีม่อนฤาษี ได้จัดสถานที่เนอะ เป็นเจ้าของสถานที่ เปิ้นจะมีตอดกฐิน ตกค้างอยู่ 200 วัด ศรัทธาญาติโยมทั้งหลาย โดยได้รับความเมตตาอันยิ่งใหญ่ของเจ้าพระคุณสมเด็จพระมหาธีราจารย์ กรรมการมหาเถรสมาคม วัดเชตุพนวิมลมังคลารามเนอะ วัดโพธิ์ ได้เมตตามา เปิ้นมาเป็นประธานฝ่ายบรรพชิต ฝ่ายสงฆ์นะ ศรัทธา แล้วก็ฝ่ายฆราวาสก็ท่านมหารัตนอุบาสก นายก อบจ. คุณพิชัยเลิศพงษ์อดิศร นายก อบจ. นะ แต่เปิ้นจะมาเป็นฝ่ายประธานฝ่ายฆราวาสเนาะ ศรัทธาญาติโยม ในวันที่ 30 ตุลาก็ขอประกาศเชิญชวนศรัทธาไปโลมทำบุญในครั้งนี้ด้วยกัน 200 วัด ไปวัดเดียวได้ 200 วัด เกมสตังค์เหรียญไว้พองเนาะ ศรัทธา ใบ 10 ใบ 20 ก็ดี จอมเป๊กหนึ่งก็ถึงวัด เป๊กหนึ่งก็ถึงวัดเนอะ ศรัทธาเนาะ เปิ้นจะเขียนวัดหยัง วัดหยังในเจียงใหม่เฮาเนี่ย ก็ปากันไป ก็เจิญว่าศรัทธาไปจะไปเปิดโฮงตานเนาะ ข้าวปลาอาหารก็ดี ก็เจิญกันได้ โดยเฉพาะก็โฮงตานของตางภาคใต้ด้วย เปิ้นก็จะมาเนาะ หลายๆ ตี้ก็ขอเจิญเนี่ย ก็ตุ๊เจ้าก็วัดไหนก็ห้าตุนนะ ศรัทธา จะรับกฐินได้ วัดแต่ละวัดต้องมีห้าตุนขึ้นไปนะ ศรัทธา นะ ปัญจวัค แล้วก็ 200 วัดก็เป็นปันตุนพอดี ศรัทธา แล้วก็ตี้เปิ้นมาช่วยงานนำเนาะ ปันปลายนะ ศรัทธาจะไปหน่อยเลยตุ๊เจ้าเนาะ แล้วก็ฆราวาสญาติโยมก็ปากั๋นมา มาเปิดโฮงตาน แต่มาจ่อมบาตรก็เริ่มตั้งแต่วันที่ 29 ไปเลยนะ จ่อมไปเป๊กเป๊กเป๊ก แล้วก็ใผจะมาขายกู้ก้ากู้ขาย ประกาศถึงศรัทธาป้อก้านายขายเน่อ มาจัดสถานตี้หรือว่ามาหมายตี้ไปเลย คนจะหลายเลย สามปอยหลวงกั๋นเน่อ ข้าตุ๊เจ้าปันปายแล้ว เอ้า ดู กึ๊ดว่ากะ เงินสะพัดเป๋นล้านๆ นะ ศรัทธานะ แม่บ้าน แม่ก้านายขายก็มา ท่านพระครูเปิ้นใจดีเนี่ย เปิ้นกระซิบหื้อตุ๊ลุงว่า มาเต๊อะ ใส่ชุดขาวมาเนาะ แล้วก็บ่เก็บคาถากะตี้หยังสักอย่างอะนะ มาจองตี้เลยนะ วันที่ 30 นะโยมเนาะ ตี้วัดม่อนฤๅษี แล้วก็วันที่ 29 นี่เป๋นกฐินวัดเปิ้นเด้อ กฐินเงินล้านเหมือนกั๋น ลูกหลานของพี่น้องปากตั้งสามัคคี เป๋นกฐินตี้จะสร้างเมรุไว้กับป่าจ๊าเนาะ ศรัทธาเนาะ นะ กฐินของเปิ้นก็จะมีขึ้นในวันที่ 29 ตุลาเนาะ 30 ก็เป๋นงานกฐินโลมนะ ศรัทธา และตี้วัดม่อนฤๅษีเนาะ ก็จึงขอประกาศเจิญจวนหื้อกับศรัทธานาบุญ ตังเหนือตังใต้ตังใก้ตังไก๋ก็ดี มารวมบุญ ความจริงนี่กฐินนี่ มันก็จะมีกั๋นมาหมดอะนะ ในกู้วัดกู้วาก็เนาะ แล้วก็อันนี้เป๋นกฐินตี้เปิ้นว่า เปิ้นมีน่ะเนาะ ตี้บุญเขาดอยห้วยหยังต่างๆ เปิ้นก็จะมาฮับ โอ้ มากั๋นเป๋นจ๋ำนวนนัก ปางพองนี่ มากั๋นเมื่อคืนก็นะ มานอนพี้ก็มีนะ ศรัทธาตี้เปิ้นอยู่ไก๋นั่นนะเนาะ ฉะนั้นก็ขอเจิญจวนเด้อ ตี้วัดม่อนฤๅษี ตุ๊ลุงก็ประกาศตึงวัน เอาแถมงานนึ่งนะ ก็ขอประกาศเด้อ อันนี้ก็วันที่ 12 ตุลา งานบุญกฐินนะ แล้วก็ตี้วัดเหล่ามณฑาเนอะ หมู่ 3 เหล่าเป้า เปิ้นพร้อมกั๋นนั้นจะได้วางศิลาฤกษ์ตอกไม้มงคลเหมือนกั๋นหมดนะ ศรัทธาเนอะ เปิ้นจะแป๋งศาลาก๋านประเรียนหลังใหญ่นะ ตี้วัดเหล่ามณฑา ตี้พักสงฆ์แต่เหล่ามณฑานี่นะ ซึ่งก็เปิ้นก็จะมีก๋านทำบุญตอดกฐินโตย ก็เลยประกาศเจิญจวนปี้น้องศรัทธาญาติโยมเหนือใต้ออกตก ปี้น้องตางเมืองฝางก็เปิ้นก็จะมาในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์นะ หลวงป้อก็ประกาศ เปิ้นเจ้าก็ได้ยินอยู่ ก็เปิ้นจะมากิ๋นมาตาน ปี้น้องตางเมืองฝางก็จะมาหลายตี้ เวปูนแถมเด้อ ตางลำปางนะ สายตางลำปางก็มาสายของอาจารย์มหา ต้านพระมหาสมชาตินะ ก็จะมากั๋น เวงป่าเป่าแถมเมียกาเนาะ แม่แจ่มเนี่ยก็มาเนี่ย แม่แจ่มก็มาฟ้อนเด้อ เปิ้นนุ่งสิ้นตีนจกอะ เปิ้นมาอันนี้ว่าหนุ่มว่าเฒ่านะ ปิ้นแม่ยามายิงเปิ้นจะเหน็บดอก ตุ๊ลุงก็ว่าปิ้นนางจังฟ้อนว่า โอ้ ปิ้นว่าเปิ้นถึงใส่สุดนั่นน่ะนะ ก็เจิญเนี่ย ประกาศเจิญจวนเนาะ ศรัทธาตี้วัดเหล่ามณฑาเนอะ ก็เวลาตอนบ่าย แล้ววันที่ 13 นะโยมเนอะ 13 ก็ตี้ 13 ตุลาถัดกั๋นไป ก็งานบุญกฐินพร้อมกับตานศาลาโดยตี้วัดสันตอ หรือว่าวัดทุ่งเศรษฐีเวงป่าเป่าเนอะ อันนี้ก็เจ้าภาพเดียวกั๋น เปิ้นจะไปตานศาลาแล้วนะ แล้วกั๋นแล้วนะ ตี้ทุ่งเศรษฐี แล้วก็ตอดกฐินโดย สองงานนี้ก็เจ้าภาพเดียวกั๋นนะ บ่เต้าแต่นั้นนี่เปิ้นก็จะมีก๋านแป๋งห้องน้ำห้องสุขาด้วยเนอะ อยู่ 10 ห้องด้วยกั๋นนะ ศรัทธาญาติโยมนะ ใผจะร่วมทำบุญสร้างห้องปลดตุ๊กข์กานี่ก็เจิญกั๋นได้ แล้วก็ตางศาลานี่เปิ้นก็แป๋งป่านลมโดยนะ แล้วก็ปูกระเบื้องโดย ก็ติดต่อสอบถามได้เนอะ ศรัทธา ใผจะเป๋นเจ้าภาพเจาะอันป่านลมแล้วก็ปูกระเบื้อง แต่ไปฮับสังจะไปเปิดโฮงตานในวันที่ 13 นะ ตอดกฐินโดย แล้วก็เมื่อค่ำยามคืนนี่เปิ้นก็จะมีพุทธาภิเษก เสกซ่อมย่อมยศนะ พระเจ้าองค์เก่าองค์ใหม่องค์ใหญ่องค์น้อยนะ จะสวดมนต์ตันนะ ศรัทธา เจริญพระพุทธมนต์ สวดมนต์ตัน เตสน์ธรรมแบบปื้นเมือง ผ่องก้าธรรมมหา ธรรมตี้เปิ้นน่ะ พุทธาภิเษกอะนะ ทำพุทธาภิเษก ปฐมสมโพธิหยังหมู่นี้กาเนาะ แล้วก็มีสวดเบิก แล้วก็มีโกนข้าวติ๊บด้วยนะ ลุกมาเมื่อเจ๊าก็ไขต๋าพระเจ้าเบิกเนตรเนอะ ต่อจากนั้นในวันที่ 14 นั้นเปิ้นมีโหวัดด้วยเนอะ ศรัทธาเนอะ มีโหวัดนี่เปิ้นจะต้อนรับโหวัด เปิ้นจะลองด้วยนี่นะ ไปเนอะ ศรัทธา ตี้วัดทุ่งเศรษฐีนะ สันตอ วันที่ 13 ตุลาเนาะ ต่อจากนั้นก็วันที่ 14 ตุลาก็มากั๋นตี้ วัดสันกาวานนะ ตอดกฐินเหมือนกัน พร้อมกันนั้นเปิ้นก็จะมีการวางศิลาฤกษ์สร้างพระธาตุเจดีย์นะ ในเมตตาบารมีอาจารย์ท่านพระครูสังวร ศิลพิพัฒน์เนาะ พระครูเปิ้นเป๋นเจ้าคณะตำบลตวยนะ ก็เจิญเนอะ ก็เจ้าภาพเดียวกันนะ ศรัทธาญาติโยม เปิ้นจะแป๋งพระธาตุเจดีย์ตวย แล้วก็ทอดกฐินตวยนะ วัดของปี้หนานนกเขานะ ปอดจาน แล้วพร้อมกันนั้นวันที่ 15 เนาะ วันที่ 15 นี้ก็งานบุญทอดกฐินที่วัดสันตึง ตำบลโขงเป๊านะ พร้อมกับวางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวย สันตึงก็อยู่ฮิมสถานีนะ ของงานวัดสัน วัดอันนี้กะ ห้วยตองสักเนี่ยนะ ศรัทธา แต่เปิ้นก็ฟังกันหลายเนาะ ศรัทธาก็ปากันไปเด้อ จะตอดกฐินโดยที่วัดสันตึง แล้วก็วางศิลาฤกษ์พระธาตุเจดีย์ การวางศิลาฤกษ์นี่เป๋นเริ่มต้นเนาะ การเกิดสร้างหางแป๋งก็เป๋นไปโดยสวัสดิภาพโดยปลอดภัยนะ ไปตอกไม้มงคล ก็มีกุฏิเนาะ ตอกไม้มงคลนะ ศรัทธานะ วางศิลาฤกษ์เนี่ยนะ แล้วก็วันที่ 16 ตุลา วันโจกวันลาภนะ ก็ที่วัดศพแจมฝั่งซ้าย ตำบลบ้านแปะ อำเภอจอมทอง ก็พร้อมกันนั้นเปิ้นจะมีตอดกฐิน แล้วก็วางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวยนะ และพร้อมกันนั้นก็วันที่ 17 พฤศจิกา 17 วันที่ 7 นะ สุมา เอ๊ะ นี่มันจะขีดสลัม วันที่ 7 เจ้า วันที่ 16 นะ 16 ตุลา อันนี้วันที่ 7 พฤศจิกา เปิ้นก็จะมีการวางศิลาฤกษ์พระธาตุเจดีย์ แล้วก็ตอดกฐินตวยที่วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเนอะ เวลาตอนบ่ายเหมือนกัน แล้วก็เปิ้นจะสร้างพระธาตุเจดีย์ตวยนะ อันนี้ก็ของตระกูลเชิดพงษ์ ตระกูลกิ่วแก้ว คุณแม่จันทร์ฟอง คุณเชิดพงษ์กิ่วแก้วนะ เปิ้นก็ไปไล่สร้างเจดีย์ สร้างศาลากันเนาะ พร้อมกันนั้นนี่ก็วันที่ 7 พฤศจิกา เปิ้นก็ไกลอยู่ เดือนพฤศจิกาเนี่ยนะ ที่ปุ้นวัดเหล่าป่าตาด พี่น้องแม่แจ่มเนอะ ถ้าต้อนรับพี่น้องตั้งคืนสีขาว เปิ้นจะไปกันนะ จะไปกันไหนตุปุ้น จะไปที่วัดสัน วัดเหล่าป่าฝาง เปิ้นจะไปวางศิลาฤกษ์ วางศิลาฤกษ์เหมือนกันเนาะ ที่เหล่าป่าตาด เออ บ่ใจ้แหละ เปิ้นจะไปอันหล่อพระเจ้า หล่อพระเจ้าเนอะ ของอาจารย์ท่านพระครูปลัดบดินทร์ ศิลสังวโร พระอาจารย์เบิ้มกันนะ ตุ๊ลุงก็จะไป ก็มีคุณแม่จิรพันธ์ โมป้อ ตักเข้ามาตางไลน์ กราบไหว้สาเจ้า ตุ๊ลุงฟังอยู่เจ้า ชัดเจนดีนะ ขอบคุณนะแม่เด้อ ก็ตักเข้ามาตางไลน์แถมเนาะ ในวันพุธนี้ก็จะได้เสาะหาธรรมมาเตสน์พ่องเอี้ย ศรัทธาญาติโยมเนาะ มาฟังกันยามค่ำยามบ่าย ในรายการสาระธรรมยามบ่ายวันจันทร์ แต่บึดก็ฟังจากตุ๊ลุงดอยเนาะ พระครูปฏิภาณธรรมทิน ใน 2 ทุ่มถึง 4 ทุ่มเป็นการต่อไป แต่เจ้าขอบคุณน้องเบลเนอะ น้องเบลโทรมาจากในกลางเวียงเชียงใหม่ แล้วก็ป้าน้อยบุญปันมโนคร ฟังกันอยู่เนอะตุ๊ลุงนี่นะ ขอบคุณป้าน้อยเนอะ วันนี้เปิ้นโทรมากลางวันเนาะ แม่ทองสันป่าแดงฝางตวย ป้อนานเจ้ยเนอะ อนุสรณ์สถานสี่ครูบาปุ้นป่าแพงนะ ตำบลปุ้นนะกะ ตำบลน่ะนะ ตางกองงาม ตำบลแม่แรงอะเนาะ แล้วก็มีแม่บัวพัดกุหลันจากต้นซ่านฝางตวย อุ้ยอินจากแม่สาบสะเมิง แล้วก็แม่ศรีทร หนองบัวชัยปราการนะ แม่นางอวน ล่องกองข่าวจากสันกำแพง แล้วก็ยายพรล่องวัวแดง แต่เจ้าได้เก้าสายนะ เอาละ ตอนนี้ไปก็จะเปลี่ยนบรรยากาศทำแล้ว ศรัทธาญาติโยม ช่วงสุดท้าย ใผจะโทรมาทักทาย แจ้งผลการฮับฟัง หรือจะหื้อกำลังใจ๋ตุ๊ลุงก็เจิญเบอร์ที่จะโทรมาก็ 089 955 6506 ตอนช่วงปลายนี่มันจะแผ่วปลายหน่อยนะ ช่วงสุดท้ายนี่นะ จะแผ่วปลายในการที่ว่าสายมันปอหนักเลยนะ มันปอกืน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เจ้า อันนี้แม่พันธุ์นะ เจ้า เออ แม่พันธุ์ อันนี้มาจากป่าบุ้งเนอะ ป่าบุ้งเวง เดี๋ยวบ่ตันเปิ้น เออ เต้นแล้ว ป่าบุ้งเวง ไป เอาจังแผ่วปลายเหมือนกันนะแม่ สายตุ๊ลุงนะ โทรก่อน ดีแล้ว ติดแล้ว ติดแล้วเนาะ เจ้า เดี๋ยวจะไปฮับหลานละเจ้า โอ้ ดีแล้ว ดีแล้ว เอาบุญฮักษานะแม่เด้อ ฟังอยู่นะเจ้า เจ้า ตุ๊ลุง กราบไหว้สานะเจ้า อนุโมทนา กำลังใจนะเจ้า สาธุเจ้า สาธุ เดี๋ยวจะไปฮับหลาน เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แจ่มมาแล้ว แม่แจ่ม แม่แจ่ม โอ้ ปะโตแม่ขันแก้วมาแล้ว เจ้า ฟังตั้งแต่เจ้าแล้วเนี่ยค่ะ แม่แจ่ม แม่แจ่ม เต้นแล้ว เต้นแล้ว ฝนตกเหรอแม่ ตำบลน่ะ ตกเจ้า เมื่อค่ำนี่มันตก แต่คืน แต่เช้าตก เมื่อค่ำ ตอนนี้ก่อนเจ้าตกบาบา เฮาว่ามันจะย่างแดดซะแล้ว เอามาให้หน่อยบาบาแล้วไปละ ก็นี่ เจ้า ยินดีแม่ขันแก้วหลายๆ นะแม่เนอะ โอ้ สาธุ สาธุ โธ่ แม่ขันแก้วนี่ห้ามดีนี่ โทรมพดนะ วันนี้พดให้ แม่แจ่มคนนั้นน่ะ จังเคิงบุญ เจริญปอน ค่ะ เจ้าตุ๊ลุง ฟังอยู่เนอะ อันนี้ตังใดแม่ บ้านใหม่สวรรค์เจ้า อำเภอบ้านบาง โอ้ นิ่มลำแต่โทรมานี่แม่หยัง แม่หยัง แม่ไลเจ้า แม่ไลเนาะ บ้านใหม่สวรรค์นี่ เขาโทรหลายเทื่อเลย ฮะนะ บ้านใหม่เนาะ เจ้า บ้านใหม่สวรรค์ อยู่แม่วางเนาะแม่เนาะ เจ้า แม่วางเจ้า แม่ กำลังใจเนอะ โอ้ ดีแล้วก็ขอบคุณหลายๆ เนอะแม่เนอะ เจ้า โอ้ สาธุ บ้านใหม่สวรรค์นะ ศรัทธานี่ แม่วางบ่เนอะ วันนั้นก็มาเหรอ แม่สุทัศน์ก็ แม่วาง เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่สมภัทรอ่ะ เจ้า ฟังอยู่เจ้า โอ้ ฝนก็หายังเนี่ย ตกหลายห่านั่นเหรอวันนี้นะ แม่ย่อยสันทราย ฝนตกดีค่ะ ตกดีแต่กะปีนี้นะ โอ้ ประเดี๋ยวนี้ถ้ามืด มืดตกทางดอยไปไหนจ๊ะ มืดมาเหมือนกัน อันนี้ก่อนเจ้าก็เป่งบ้าง มืดมา จ้ะ ตกดี น้ำท่วม ฝนตกปีนี้ ฝนดีเนาะตุ๊ลุงเนาะ โอ้ ปีนี้ฝนดีแต่แต่เหี่ย โอ้ แต่ เจ้า สาธุเนอะแม่เนอะ เจ้า เป็นกำลังใจให้ตุ๊ลุงแล้วเจ้า โอ้ ขอบคุณหลายๆ เนาะ เช้าหมอมานี่เดินในตกเตอเนี่ยเนาะ เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยเนาะ เจ้า ฟังอยู่เหมือนกันนะเจ้า แม่นานะแกงว่าอะไรเนี่ย อันตายนี่โคตรเจ็บเตอน่ะนะเนี่ย ยายน้อยกาดนัดเนาะ เจ้า โอ้ มันก็จะตกหันอึมครึมมา น่าจะมืดมาแล้วแม่ มืดมาแล้ว น่าจะ มันตกฟ้า เจ้า แต่ โอ้ ขอบคุณเนอะ ขอบคุณยายน้อยนะ ยายน้อยกาดนัดนะ บ้านดอนหลง เจริญปอน บ้านดอนหลง นมัสการเจ้า โอ้ อันนี้เมืองฝาง ปวดอ้อน แม่อายเนาะ แม่จันสม แม่นแล้ว แล้วอู่ยองบ่เหรอจาง จางกะ ปอละอ่อนนี่เป็นยอง อ๋อ ละปูน อันนะ แม่จันสม มณีจักร ฝนตกก่อลุง ตกกำลังอย่างนี้แหละ เดี๋ยวมืดมาแล้วเนี่ย แต่คืนนี้ตกคืนหุ่ง เดี๋ยวนี้มืดมา เมื่อวันนี้มันตกเมื่อวันน่ะ นี่เจ้าว่ามันแดดมาแล้วนะ โอ้ ตุ๊ลุงซักผ้า 2-3 วันก็เดี๋ยวมันจะมา มาบ่ ก็นั่นน่ะ ปอหน่อยบุญปัน เอา 28 29 บ่ตุ๊ลุงว่ะ นั่นเนาะ 29 30 ดาวสลาก อ๋อ สลากไหน จะโดนเนี่ยกะ สลากไหน สลากแม่สาว ประกาศไปกะ โอ้ หลังกาดแม่สาว วัดหลังกาดแม่สาวเนอะ เปิ้นจะมีงานสลากเนอะ เนาะ วัด 29 แดง 30 กิน นั่น อากาศประกาศไปเลยเนาะ มันเป็นอย่างละ นั่นทีนี้มันจะ 10 โมงจะแล้วหมดเลยว่ะ อากาศกระชับเข้ามา เจ้า ก็วันนั้น เจ้า กำลังใจเนอะ ยินดีเนอะ ลุง สาธุ ฟังกุศลกู้องค์เนอะ เจ้า สาธุ นมัสการเจ้า 089-955-6506 เจริญปอน นมัสการเจ้า แม่ฟังอยู่เนอะเจ้า แม่สุกแก้วเนาะ เจ้า ศรีโพธาราม ฝนก็หาเอี้ยนอยู่เนอะเจ้า นั่นกะ ตกดีแต่กะ เจ้า บุญฮักษานะแม่เนอะ เจ้า จ้องประกันเปิ้นนะเจ้า แตนแล้วเหรอ เจ้า จากสารภีเนาะ สาธุ สาธุ เนี่ย เจริญปอน พี่รุ่นมาอาจารย์ อ๋อ หลวงพ่อกฤษเนาะ พี่รุ่นตั้งเขานี่ครึ้มๆ อยู่เนี่ย ตกปล่อยๆ หยุดๆ เนี่ย แม่ผมก็ตากสบงไว้เนี่ย ไอ้ตาก ตากไว้ วิ่งไม่ทัน เขาชื่อว่าโนรูอ่ะ พายุลูกเนี้ย โนรู ฮะ อันนี้ก่อนครับ ปางโม่อ่ะ อันโนรูอ่ะเนาะ ขอบคุณเนอะ ไหว้สาครับ เจริญปอน กราบไหว้สาเจ้า ทองคำ ติดแก้ว ห้วยบ่อทอง ฟังตลอดเจ้า โทรประจำเจ้า แม่ฟองคำ ติดแก้ว เจ้า เจ้า ฝนตกก็จะลงบ้าน กำลังย่างเนี่ยเจ้านะ เจ้า เจ้า บ้านนี่ก็มืดอึมอยู่เจ้า นี่ถ้าเอาอยู่เนอะ ตกหนักขนาดเจ้า เจ้า แรงเนี่ย เจ้า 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 สาธุ เจ้า สาธุ อ้อม ผู้เกี่ยวเอาธรรม ตุ๊ปีสมเพชรมาเตสน์เนาะ ของตุ๊อุ้ยเขา ของปอนานปั้นอินมาศเขาเนี่ยนะ ก็ยังมีตั้งหลายผูกเนาะ เอามาเตสน์ ศรัทธาเป็นวิทยาทาน แล้วก็แต่ก็ทำบรรยายพอง วันนี้ไม่ได้เอาธรรมนี่มาสักอย่าง ก็เอานิทานเนาะ ข้อคิดพองเนี่ยกะเนาะ ตามสไตล์ตุ๊ลุงไป มีแถมอยู่ก็ 0899556506 ไผตี้จังโทรมาแตนก็โทรมาแผวปลายอย่างนี้เนี่ย ตุ๊ลุงว่านะ ก็ถ้ามีก็ตุ๊ลุงก็จะโทนสาย แม่พันธุ์ป่าบง เวงฝางนะ แม่ขันแก้ว จากแม่แจ่มเนอะ โอ้ โพสต์นะ วันนี้เปิ้นโทรมาโพสต์ แม่ไล บ้านใหม่สวรรค์เนอะ อันนี้นะ แม่วาง ตึงแม่ไลนี่ก่อน เจริญปอน ฮัลโหล กราบไหว้สาเจ้าตุ๊ลุงเจ้า แม่อยู่ตางใด แม่เรนูบ้านร้องดอนใจเนี่ยกับเจ้าสารภีอ่ะเจ้า จำได้ก่อ แม่เรนูเนาะ เจ้า บ้านร้องดอนใจ บ้านร้องดอนใจสารภีเนี่ยนะเจ้า ดอน ใจ มาเป็นกำลังใจตุ๊ลุงนะเจ้า โอ้ ขอบคุณหลายๆ นะแม่เนอะ ฟังตลอดเจ้า แต่บ่ล่ำได้โทรบ่ได้เจ้า เพิ่นฟังก็ดีแล้วเนาะ ขอบคุณหลายๆ นะแม่เนอะ เจ้า เจ้า กราบไหว้สาเจ้า สาธุ ร้องดอนใจเนาะ สารภี เจริญปอน เจริญปอน ไหว้สาเจ้า เจ้า อยู่ตางใดแม่ แม่โจ้สันทราย แม่โจ้เนาะ ยินดีเนอะ สาธุ สาธุ เจ้า เจริญปอน สาธุเจ้า นี่ตางใด คนบ้านเดียวกัน แม่นอกอะ ไม่ใช่เจ้า อ๋อ อยู่ดีมีสุขนะแม่เนอะ เจ้า จำกันบ่ได้ล่ะ บ่ได้ไปว่าของจำเจ้า แม่ครูกะ เจ้า ขี่รถขึ้นดอยบ่ได้เจ้า ฝนตก แม่ครู เจ้า แท้ที่จักแงวแล้ว ได้กะ แต่ไม่ได้ไปแล้ว เป็นหยัง เป็นหยัง นะ มา เจ้า มาเมื่อเจ้าก็ดีละ ว่าจะไม่ได้ไปนอน เมื่อเช้าก็มาแก้คืนน่ะ มาฝนมาลงเกินน่ะ นั่นกะ มันฝนตกเกินเด้ แต่กลัวอันหนตางมันมื่นน่ะ แม่กลัวหนตางนะกะ เจ้า มันขึ้นดอยเนาะ มันขึ้นดอยแต่กะ แต่ เจ้า ฟังอยู่เด้อเจ้า ให้กำลังใจตุ๊ลุงนะเจ้า โอ้ ขอบคุณแม่ครูหลายๆ เนอะเจ้า สาธุ เจ้า สาธุ สาธุ แม่ครูเปิ้นนั้นมานอนวัดโดยเหรอ วันศีลน่ะ กับปอจานเขาเอ้ยกะ แล้วก็มันตางมันมื่นนี่กะเนาะ เปิ้นกลัว เจริญปอน สาธุตุ๊ลุง อ๋อ เป็นอันปึ้งอะ โอ้ ฟังคนเฒ่านั้นโทรมา อันบ้านหลอง สารภี อันว่าดีเพื่อลูกบ่าวผมก็อู้ตุ๊ลุงซะก่อน โอ้ ไปลุงไปนั้น ก็จะมีกฐินมาได้ไหนอย่างนั้นน่ะ 200 วัดน่ะ วันที่ 30 กะ 30 ตุลาเนาะ ที่วัดมอฤๅษี โอ้ ดี ฝากไอ้ขาดมาหอมมาบ่ อันลุงไม่ใช่พ่อสบายดีกว่าเข้าบ้างนี่ ตามอัตภาพ โอ้ อันอยู่ตะกัดไปเมินๆ เนี่ยตะลุง มันม่วน มันจะง่อมกูเท่าเขาเติงแห เป็นนั้นก็หมั่นโทษมั้งกะ เออ ครับ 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 ผมก็ฟังแน่นะ เจ้าก็บ่ได้โทร เจ้าก็ได้โทรอะกะ เออ ก่อน ลุงหนานสายันก็บ่โทรมาพอนี่ ลุงหนานสายันอะ โอ้ แบบพี่หนานสายันก็หายแสบ มันมีอะไรก็บอก โอ้ ดับปิ้งอะ นะครับ อันผมว่าอัน ว่าจะ ตอนนี้จะโทรมา เมาเนี่ยกะตุ๊ลุง แต่ก็ วันนี้ก็อัน ยิงบ้านนี่ก็รถไฟฟัดคนตายไปคนนั้น โอ้ อยู่ดีมีสุขเนอะ เออ โอ้ ครับ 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 สาธุตุ๊ลุง สาธุภันเต ครับ ขอบคุณหลายๆ เด้อ ครับ สาธุ พี่หนานปึ้งเด้อ นี่นะ มื้อๆ นั้นเปิ้นก็โทรมาหยอดได้เตอหนึ่ง พี่หนานปึ้งก็อยู่สารภีเหมือนกันนะ ปู่ลามเขาตอนนี้เหรอ ปู่ลามก็ขา พดมาตังสายใต้ แม่ใจเขาก็ แม่อันบุญปันเขาก็ ตังสายใต้โซนใต้ก็ฟังจากเนี่ยกะ วัดห้วยตองสักเนาะ แต่ตังหลายปิ้งก็แม่หลง สายฝนเขาก้า ปอครูชัย เขาก้าเนี่ย ตังหลายปิ้งนะ เปิ้นก็ฟังกัน เอิ้นไปตังพี่น้องดงนิมิตร ปอเสี่ยวทรัพย์ ประจวบเขาก้าเนี่ย ประจวบแก้วสุข ปอเสี่ยวชัยเขา เอ๊ะ เมื่อแลง เมื่อกลางวันนี่ท่านได้ยินชัดเหมือนเจ้านะ ตังพี่น้องตังน้ำดิบหลวง น้ำดิบน้อยนะ ตังแม่นิดกาวาลีเขานะ ไฮดุงกะเนี่ยนะ ไปตังพี่หนานรัตน์ใจมาเขา อบต. เขาเนาะ เอาละ ก็มีเพิ่มเติมตะกี้ก็ ยายน้อยกาดนัดด้วยเนอะ แม่สมพัดกันเนาะ แม่สมพัด แม่ย่อยสันทราย ยายน้อยกาดนัดบ้านดอนหลวง แม่จันสมมณีจักรนะ แล้วก็แม่สุแก้วศรีโพธารามสารภี หลวงพ่อกฤษจากปางโม่นะ แล้วก็แม่ฟองคำติ๊บแก้ว แม่เรนู ร่องดอนใจสารภีเนอะ เปิ้นก็ฟังอยู่ตลอด แล้วก็แม่โจ้สันทรายด้วย แม่ครูด้วยเนอะ แม่ครูดอยน้อยเฮาเนี่ย เปิ้นมานอนวัดด้วย พี่หนานปึ้ง พี่หนานปึ้งก็มาจากสารภี ได้อยู่ทั้งหมด 22 สายก็พอดีแล้วเนาะ ไผมันเต้ามันแต้นก็ผู้ก็โทรมาแถมใหม่ เอาละ สะดาปอสมควรเวลาเนาะ ตุ๊ลุงก็หันว่า มาออกรายการ 2 ชั่วโมงเต็มนะ ผู้ก็ปะกันแถมใหม่ วันนี้ถ้าว่าอุปผิดพลาดประการใดก็ขอสุมาอภัยกับบรรดาปอออกศรัทธาเจ้าปี้นายน้องศรัทธานาบุญตังหลายด้วยเด้อ อู้โวยไปก้า อู้ศูนย์เปิ้นไปพร้อมก้าไอ้น่ะ วันพุธตุ๊ลุงก็จะเลิกสรรหาเนาะ สิ่งที่ดีๆ มาอู้มาจ๋าให้กับศรัทธาญาติโยม เป๋นกำลังใจซึ่งกันและกันไป อันนี้แหละก็คือรายการสารธรรมยามบ่ายเนาะ นำรายการจากลาศรัทธาไปก่อน โชคดีมีชัยเหมือนกันจุคนจุตันเด้อ อยู่ดีมีสุขเหมือนกันจุคนจุตันเด้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑาได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้